ސަރުކާރުގެ އެއްވެސް ވަޒީރަކު އަދި ސަރުކާރުގެ އެއްވެސް މުވައްޒަފަކު އެ ކޮމިޓީއަށް ހާޒިރުވެވަޑައި ނުގަންނަވާނެ ކަމަށާ އަދި ހާޒިރުވެވަޑައި ނުގަތުމަށް ސަރުކާރުގެ މުވައްޒަފުންނަށް އެންގެވި ކަމަށް އެ ވިދާޅުވި ވިދާޅުވުމަކީ އެއްގޮތަކަށްވެސް ގާނޫނީ ގޮތުން މި ކުރެވޭނެ ކަމެއް ނޫން ކަމަށް އަޅުގަނޑު ދެކެނީ. ދެން މީގަ ސަބަބަކަށް ވަނީ އަޅުގަނޑުމެންނަށް މިކަމުގަ ގާނޫނުއަސާސީން ލިބިދޭ އިރުޝާދު ވަރަށް ސާފު ކަމަށް އަޅުގަނޑު ދެކެނީ. އެއީ ގާނޫނުއަސާސީގެ 98 ވަނަ މާއްދާގަ ވަރަށް ސަރީހަކޮށް އެބަ ބުނޭ ވަޒީރުންގެ މަޖިލީހުގެ މެމްބަރަކު ނުވަތަ ސަރުކާރުގެ އެއްވެސް މަގާމެއްގަ ހުރި މީހަކު ރައްޔިތުންގެ މަޖިލީހަށް ހާޒިރުވުމަށާ އެ މީހަކު އަދާކުރަންޖެހޭ ޒިންމާއާ މަސްއޫލިއްޔަތާ ގުޅޭ ގޮތުން ރައްޔިތުންގެ މަޖިލީހުން ކަނޑައަޅާ ގޮތެއްގެ މަތިން އެމީހަކާ ކުރެވޭ ސުވާލުތަކަށް ތެދުބަހުން ޖަވާބު ދިނުމަށާ އެމީހަކު އަދާކުރަންޖެހޭ ޒިންމާތަކާ މަސްއޫލިއްޔަތަކާ ގުޅޭ ގޮތުން ރައްޔިތުންގެ މަޖިލީހުން ބޭނުންވާ ކޮންމެ ލިޔުމެއް ހުށަހެޅުމަށް ރައްޔިތުންގެ މަޖިލީހުން އެ މީހަކަށް އެންގިދާނެ. ދެން ބައެއް ބޭފުޅުން މާނަ ކުރައްވާފާނެ ކަންނޭނގެ ރައްޔިތުންގެ މަޖިލީހޭ ބުނާތީ މީގަ ކޮމިޓީ ނުހިމެނޭ ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑަށް މާނަ ނުކުރެވޭ އެއީ ރައްޔިތުންގެ މަޖިލީހުގެ މުޅި ޕްރޮސެސްގެ ތެރޭގަ ސިލެކްޓް ކޮމިޓީތަކާ މި ގަވާއިދުގެ ދަށުން އެސްޓެބްލިޝް ކުރެވޭ ކޮމިޓީތަކާ އެއްޗެހި ގާއިމް ކުރެވިފަ މި އިންނަނީ. އެހެންވީމަ މި މާއްދާގަ ރައްޔިތުންގެ މަޖިލީހޭ ބުނެވޭ މާނައިގަ ހަމަ މަޖިލީހުގެ ގަވާއިދުގެ ތެރެއިން ގާއިމް ކުރެވިފަ ހުރި ކޮމިޓީތަކާ އެ ކޮމިޓީގެ ހުދޫދުގެ ތެރެއިން ބަލާ މައްސަލަތަކުގަ ހަމަ މި މާއްދާ އެޕްލައި ވާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެންވީމަ 98 ވަނަ މާއްދާއަކީ ސީދާ ވާހަކައަކީ ވަޒީރުންނާ އަދި ސަރުކާރުގެ އެކި އެކި މަޤާމުތަކުގަ ތިއްބެވި ބޭފުޅުންނަށް އަމާޒު ކުރެވިފަ އޮތް ޚާއްޞަ މާއްދާއެއް. އަދި މި މާއްދާގެ ބޭރުން، މިސާލަކަށް މި މާއްދާ އެޕްލައި ނުވަނީ ކަމަށް ބެލި ނަމަވެސް، މި މާއްދާގެ ބޭރުން 99 ވަނަ މާއްދާ ހަމަ ވަރަށް ސަރީހަ. 99 ވަނަ މާއްދާގަ މަޖިލީހާ މަޖިލީހުގެ އިތުރުން ކޮމިޓީގެ ވާހަކަވެސް ހަމަ ޚާއްޞަކޮށް ބަޔާންކޮށްފަ އެބަ އޮވޭ. އެ 99 ވަނަ މާއްދާގަ މި ބުނަނީ ރައްޔިތުންގެ މަޖިލީހުން ނުވަތަ އެ މަޖިލީހުގެ ކޮމިޓީއަކުން އަންނަނިވި ކަންތައްތައް ކުރުމުގެ ބާރު އެ މަޖިލީހަށް ލިބިގެންވޭ. އޭގަ މި ބުނަނީ ކޮންމެ މީހަކަށްވެސް ރައްޔިތުންގެ މަޖިލީހުން ނުވަތަ އެ މަޖިލީހުގެ ކޮމިޓީއަކަށް ހާޒިރުވެ، އެ މަޖިލީހުން ކަނޑައަޅާ ގޮތެއްގެ މަތިން ހެކިބަސް ދިނުމަށާ، އިނގޭތޯ ދަގަ ޔޫސްކޮށްފަ އިންނަ ވާޑަކީ ހެކިބަސް ދިނުމަށާ ރައްޔިތުންގެ މަޖިލީހުން ބޭނުންވާ ކޮންމެ ލިޔުމެއް ހުށަހެޅުމަށް އެންގުމުގެ ބާރު ލިބިގެންވޭ. އަދި އެފަދައިން އަންގައިފި ކަމަށް ވަންޏާ އެމީހަކަށް ހުރި ހަމަ އެންމެ މި އެނގިހުރި އެންމެ ރަނގަޅު ތެދުބަހުން ޖަވާބު ދޭން ޖެހޭނެ. އެހެންވީމަ މިކަމުގެ ވާހަކައަކީ މި ގާނޫނީ ގޮތުން ވަރަށް ކްލިއާ އަދި އާންމު ގާނޫނަކުން ވެސް ނޫން، މި ގާނޫނު އަސާސީން މި މަޖިލީހުގެ ބާރުތައް ކަނޑައަޅާ ގާނޫނު އަސާސީގަ ވަރަށް ސަރީހަ އިބާރާތުން ބަޔާންކޮށްފަ މިއޮތީ. އެހެންވީމަ މި އެއްވެސް ގޮތަކަށް ވާހަކައަކީ ރައީސުލްޖުމްހޫރިއްޔާ އެންގެވެން އެންގެވުމެއް ނޫން ކަމަށް މި އަޅުގަނޑު ދެކެނީ. ދެން އެނގިވަޑައިގަންނަވާނެ ގާނޫނު އަސާސީގަ ހަމަ އޮވޭ ވަރަށް ސަރީހަކޮށް ބަޔާންކޮށްފަ ސަރުކާރުގެ އެއްވެސް މުވައްޒަފަކު އަނެކަކަށް އަމުރެއް ކުރައްވާނީ ގާނޫނީ ބާރު ލިބިގެންނޭ. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާ އެފަދަ އަމުރެއް ސަރުކާރުގެ މުވައްޒަފުންނަށް ކުރެއްވި އިރުގަ، އަދި ވަޒީރުން ވެސް ހިމެނިގެން އެފަދަ އަމުރެއް ކުރެއްވި އިރުގަ، އެއީ އެއްވެސް ކަހަލަ ގާނޫނީ ބިންގަލެއްގެ މަތީގަ ކުރެއްވި އަމުރެއް ނޫން. އެހެންވީމަ އެއީ އެމަނިކުފާނަށް ކުރެއްވޭނެ އަމުރެއް ވެސް ނޫން. މި އަދި ހަމަ އެއާ އެކު ފާހަގަކޮށްލަން ޖެހޭ، އެމަނިކުފާނު އަމިއްލަފުޅަށް ވާހަކަ ގާނޫނު އަސާސީއާ ހިލާފަށް ވަޑައިގަތުމުގެ އިތުރުން އެމަނިކުފާނު އެ ހިތްވަރުދީ ބާރު އަޅުއްވަނީ މި އެހެން މީހުން ގާނޫނު އަސާސީއާ ހިލާފުވުމަށް. އެހެންވީމަ އޭގެ ޒިންމާ ވެސް ނަންގަވަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. ދެން މި އެއީތޯ އެޅުއްވޭނެ ފިޔަވަޅަކީ މި ދަނޑިވަޅުގަ؟ ޤާނޫނީ ގޮތުން ސީދާ ގާނޫނު އަސާސީ 99 ވަނަ މާއްދާގެ އިތުރުން ސުޕްރީމް ކޯޓުގެ ރޫލިން ވެސް އެބަ ކޮމިޓީއަކަށް ހާޒިރު، މަޖިލީހަށް ހާޒިރުވާން ނުވަތަ ކޮމިޓީއަކަށް ހާޒިރުވާން އަންގާތީ ހަމަ ދާން ޖެހޭނެ ކަމަށް ސަލާމަތީ ބާރުތަކަށް ވެސް އެބަ. އެއީ ކަންނޭނގެ މިހާރު ކުރީގެ ސަރުކާރުގެ ހަނދާންތައް ހުންނަވާނެ ކަންނޭނގެ. ވަޑައިނުގަތީމަ. އާދެ، އަޅުގަނޑު ހަނދާން އެބަހުރި، އަޅުގަނޑު ހަނދާން ވާގޮތުގަ މޫސާ ޖަލީލް އަދި ކޮންމެސް އެހެން ބޭފުޅަކު ދެއްތޯ. އޭގެ ފަހުން ވަޑައިނުގަތީ. އެހެންވީމަ ސުޕްރީމް ކޯޓުގެ އެ ނިންމުމާ ހުކުމް ވެސް އޮތީ. ސުޕްރީމް ކޯޓުގެ ހުކުމް ވެސް އޮތީ ހަމަ ވަރަށް ސަރީހަކޮށް އެ މަޖިލީހުގެ ކޮމިޓީއަކުން އަންގާފި ކަމަށް ވަނީނަމަ ޖަވާބުދާރީވުމަށް ހާޒިރުވެވަޑައިގަންނަވަން ޖެހޭނެ. ދެން މީގަ މި އެންމެ ކަންބޮޑުވާން ޖެހޭ ކަމަކީ އިދާރީ ރައުޔަކުން ދެއްތޯ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވަން ވަނީ އެބޭފުޅާއަށް ފެނިވަޑައިގަންނަވާ ގޮތުގައި ހަމަ ރައްޔިތުންގެ މަޖިލީހުގެ ސަރީހަ ބާރުތަކަށް، ސައްހަ ސަރީހަ ބާރުތަކަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އިދާރީ ނިންމުމަކުން އެގޮތަކަށް ނުއެއް އެންގެވޭނެ އިނގޭތޯ. ދެން ކޮމިޓީއާ މެދު ތަފާތު ވިޔަސް މީގެ ހައްލަކީ ކޮބައިކަމެއްތޯ؟ ދެން ބައެއް ބޭފުޅުން ވިދާޅުވޭ، ހުސެން ސުއޫދު އަޅުގަނޑު އެގޮތުން ދެއްވި އިންޓަވިއުގަ ވިދާޅުވޭ، ސުޕްރީމް ކޯޓަށް ވަޑައިގެންފަ ސުޕްރީމް ކޯޓުން ގޮތެއް ކަނޑައަޅުއްވާށޭ. ކޮބައިތޯ ދިޔާނާގެ ރައުޔަކީ މީގެ؟ މި އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މީގަ ހަމަ ބުއްދީގެ އުސޫލުން ވިސްނާފި ކަމަށް ވަނީ މިހާ ގާނޫނީ ދެއްތޯ ވާހަކަ އެއްބައިގަ ބާއްވާފަ. އަސްލުގަ ސަރުކާރުން މިހާ ކަންބޮޑުވެގެން އުޅުއްވަން ޖެހޭ ސަބަބެއް އިނގޭތޯ؟ އަޅުގަނޑަށް މި ހަމަ އެއާ މި ބެހޭ ގޮތުން ސުވާލު ވަރަށް ބޮޑަށް އުފެދޭ. އެއީ އެންމެ ފުރަތަމަ މި ކޯނީގެ މި ރިޕޯޓާ ގުޅިގެން އެކި ބޭފުޅުން ދެއްވާފަ ހުރި ބަޔާންތައް ހުށަހަޅުއްވަން އެ ކޮމިޓީން އެންގެވީމާ ރައީސުލްޖުމްހޫރިއްޔާ އެކަމަކަށް ވެސް ކޯޕަރޭޓް ނުކުރާ ހަމަ އެއްގޮތަކަށް ވެސް އެއިން ބަޔާނެއް ނުދެއްވި ދެއްތޯ؟ މި އެއާ ވިއްދާފަ އަޅުގަނޑުމެން އަޅާކިޔަމާ ރައީސް ނަޝީދުގެ މައްސަލަ ބަލާ ކޮމިޓީން އެދިވަޑައިގެން ހުރިހާ ލިޔެކިޔުންތައް ފޮނުއްވައިފި. އިއްޔެގެ އަޅުގަނޑު ހަވީރު ނޫހުން ދުށިން، ހަވީރު ނޫހުން ކަމެއް ދެން އަޅުގަނޑު ކަންނޭނގެ ކޮންމެސް އެއް ނޫހަކުން ދުށިން އިނގޭތޯ؟ ސިޓީފުޅާ ވާހަކައަކީ ގަރާރު، އެ އަދި ޑްރާފްޓް އިނގޭތޯ؟ އަނެއްހެން ނިންމަވާފަ އޮތް ކަމެއް ވެސް ނޫން. މި ހުރިހާ ލިޔެކިޔުންތައް ބަރާބަރަށް ރައީސް އޮފީހުން ފޮނުއްވައިފި. އެހެންވީމަ އެ ކަމުގަ ކޯޕަރޭޓް ކުރައްވާފަ މި ކަމުގަ ކޯޕަރޭޓް ނުކުރައްވަނީ މީ ކީއްވެގެންތޯ؟ މި ވަރަށް ބޮޑަށް ސުވާލު އުފެދޭ ކަމެއް ދެއްތޯ؟ ދެން ހަމަ އެހެންމެ މި ލިޔުން ލިޔުންތައް ވާހަކައަކީ ނުދެއްވުމަށް ވެސް ރައީސް ވަހީދު ވާހަކަފުޅު ދައްކަވަމުން ހަވީރު އަޅުގަނޑު ދެއްކިން. މި ރައީސް ވަހީދު ވިދާޅުވެފަ މި އިންނަނީ މި މަޖިލީހުގެ ސިއްރު ކޮމިޓީއަކުން ބަލާ ނިންމާފަ ހުރި އެއްޗެއްގެ ލިޔެކިޔުން ތިމަންނަޔަށް ހޯދޭނެ ހެއްޔޭ އިނގޭތޯ. އެހެންވީމަ ހަމަ އެ ބީދައިން ތިމަންނާ ވާހަކައަކީ ގާއިމް ކުރެއްވި، ތިމަން މަނިކުފާނު ގާއިމް ކުރެއްވި ކޮމިޝަނަކުން ބަލާ ނިންމެވި އެއްޗެއްގެ ލިޔެކިޔުންތައް ވެސް ތިމަންނަ އަނެއް ދެއްވާކަށް ޖެހިވަޑައެއް ނުގަންނަވާނެ. ދެން މީގަ ވާހަކައަކީ އެމަނިކުފާނު އީދާ ވާހަކަ ގާނޫނީ މަފްހޫމް ވަރަށް ބޮޑަށް އޮޅިވަޑައިގަންނަވާ. އެހެން ނޫނީ އަޅުގަނޑަކަށް އަސްލު ގަބޫލު ނުކުރެވޭ އޮޅިވަޑައިގަންނަވާ ކަމަކަށް. އިނގޭތޯ އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ މި އަނެއް މަތިޖައްސަވަން ބޭނުންފުޅުވާ ބައެއްކަންކަން ހުރީމާ މީގަ ހަމަ މި ގަދަބާރުން އުޅުއްވަނީ ކަމަށް. އެއީ މި މަފްހޫމްގަ ވަރަށް ސަރީހަ ދެއްތޯ ރައްޔިތުންގެ މަޖިލީހަކީ ސަރުކާރު މައްޗަށް ފާރަލާ ސަރުކާރު ޖަވާބުދާރީ ކުރުވަން އޮންނަ އެއްޗެއް. Not the other way round ދެއްތޯ. ރައީސުލްޖުމްހޫރިއްޔާއަކީ ރައްޔިތުންގެ މަޖިލިސް ޖަވާބުދާރީ ކުރުވަން ހުންނަވާ ބޭފުޅެއް ނޫން. އިނގޭތޯ އެކަން އެނގިވަޑައިގަންނަވާނެ ޤާނޫނު އަސާސީގަ ވާހަކައަކީ ރައީސުލްޖުމްހޫރިއްޔާ 115 ވަނަ މާއްދާއިން ލިބިދީފަ ހުރި ބާރުތަކާ ޤާނޫނު އަސާސީގަ މި ތިންވަނަ ބާބުގަ ރައްޔިތުންގެ މަޖިލީހަށް ވާހަކައަކީ ލިބިދީފަ ހުރި ބާރު އަޅާ ކިޔުއްވީމަ، މި ޤާނޫނު ހެދުމުގެ ބާރު ކަނޑައަޅާ މާއްދާ 70 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ތިނެއްގަ ވަރަށް ސަރީހަކޮށް މިއޮންނަނީ ބުނެފަ ވެރިކަން ހިންގުމުގެ ބާރުގެ ފަރާތުން ކުރާ ކަންތައްތައް ހިނގާ ނުހިނގާ ގޮތް ބެލުމާ ވެރިކަން ހިންގުމުގެ ބާރު ޖަވާބުދާރީ ކުރުވުން. އެހެންވީމަ ވެރިކަން ހިންގުމުގެ ބާރުގެ ތެރެއިން އެ ރައީސުލްޖުމްހޫރިއްޔާ އެސްޓެބްލިޝް ކުރެއްވި ކޮމިޝަނެއް ވިޔަސް، އެ ކޮމިޝަންގެ ރިޕޯޓަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ރިޕޯޓަށް ރައީސުލްޖުމްހޫރިއްޔާ ހުށައެޅުއްވި އެއްޗެއް ދެއްތޯ. ހުށައެޅުއްވީމަ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 141 ވަނަ މާއްދާ ބަޔާންކުރާ ގޮތުގެ މަތިން މަޖިލީހުގަ ރެލެވަންޓް ކޮމިޓީތަކަށް މި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ފޮނުއްވި. ފޮނުއްވީމަ އެ ކޮމިޓީން ވާހަކައަކީ މައްސަލަ ދިރާސާ ކުރައްވަން ފެއްޓެވި. އެހެންވީމާ، މި ދިރާސާ ކުރައްވަން ފައްޓަވާއިރުގަ މީގަ ޣައިރު ގާނޫނީ ކަންތައް ތަކެއް މީގަ އަސްލަށް ރުޖޫޢަވާން ޖެހިއްޖެ ކަމަށް އެ ކޮމިޓީއަށް ފެނިއްޖެ ކަމަށް ވަންޏާ އެ މިންވަރަށް ދިރާސާ ކުރެވޭނެ. މިއޮތީ ވަރަށް ސަރީހަކޮށް ބުނެފަ ވެރިކަން ހިންގުމުގެ ބާރުގެ ފަރާތުން ކުރާ ކަންތައްތައް ހިނގާ ނުހިނގާ ގޮތް ބެލުމާ، ވެރިކަން ހިންގުމުގެ ބާރު ޖަވާބުދާރީ ކުރުވުމުގެ މަސްއޫލިއްޔަތު ރައްޔިތުންގެ މަޖިލީހަށް އޮތް ވާހަކަ. ރައްޔިތުންގެ މަޖިލީހަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ވާހަކައިގެ ގަވާއިދުގެ ދަށުން އެސްޓެބްލިޝްކޮށްފަ ހުރި ކޮމިޓީތަކާ އެއްކޮށް އޭގެ މައްޗަށް ޝާމިލްވެގެން އެކުލެވިގެން އޮތް ބޮޑީއެއް ދެއްތޯ. މި ރައީސުލްޖުމްހޫރިއްޔާގެ ބާރުތައް ބައްލަވައިފި ކަމަށް ވަނީ ނަމަ އެނގިވަޑައިގަންނަވާނެ ރައްޔިތުންގެ މަޖިލިސް ޖަވާބުދާރީ ކުރުވުން، ގާނޫނު ހަދާ މަޖިލިސް ޖަވާބުދާރީ ކުރުވުން އެ އިބާރާތަކަށް އެގޮތަކަށް ނެތްކަން. އެހެންވީމަ، މި ރައީސުލްޖުމްހޫރިއްޔާ އެއްގޮތަކަށް ވެސް ވާހަކައަކީ އަނެއް އެކަމަކަށް ހުރަސް އެޅުއްވޭނެ ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އިނގޭތޯ؟ މީގަ އޮތް ވަރަށް ސާފު ދެއްތޯ ޖެހިލުން ވަނީ ކަމަށް. އިނގޭތޯ؟ އެއީ އެންމެ ފުރަތަމަ މިކަން ވާހަކައަކީ މީގަ މި އަނެއް ހިނގާދިޔަ ގޮތަށް ވާހަކައަކީ ބައްލަވާލާފި ކަމަށް މި ކޮމިޓީއިން މި މައްސަލަ ދިރާސާ ކުރައްވާކަން އެބޭފުޅުން އެނގިވަޑައިގަންނަވާ ދެއްތޯ. މީގަ މި އެކި ބޭފުޅުން ހާޒިރު ކުރެއްވި އެނގިވަޑައިގަންނަވާނެ. ކުރީގަ މިލިޓަރީ، މި މިލިޓަރީއެއް ނޫން، ކުރީގަ މި ޕޮލިހުންގެ އިންޓެލިޖެންސް ހެޑް ވެސް އެމްސީ ހަމީދު ގެންދެވި. މި މިލިޓަރީގެ އިންޓެލިޖެންސްގެ ހެޑް ބްރިގޭޑިއަރ ޖެނެރަލް ނިލާމް ގެންދެވި. މި އަޅުގަނޑު ހާޒިރުވާން އަންގަވައިގެން އަޅުގަނޑު ވެސް ދިޔަ. އެ ހިސާބަކުން އަދި ވާހަކައަކީ ގާނޫނީ ބާރެއް މިކަމަކަށް ނެތްކަމަށް ހަމަ ބަންޑާރަ ނައިބު ވެސް ހުންނެވި ދެއްތޯ. މި ކޮމިޓީގަ ހިމެނޭ އެހެނިހެން ޕާޓީގެ މެމްބަރުން ވެސް އޭރު ވަޑައިގެންނެވި. އިނގޭތޯ؟ ނިހާންމެން ވަޑައިގެންނެވި ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. އަދި ހަމަ އެހެންމެ ޝަރީފް ވެސް ވަޑައިގެންނެވި ކަމަށް އިނގޭ. އެހެންވީމަ މިކަން މިދަނީ މި މަގުންކަން އެނގިވަޑައިގަންނަވާ، މިކަން ބަލަމުންކަން މިދަނީ. އޭރަކު ވާހަކައަކީ ތެޅިފޮޅިގަނެގެންނެއް މިކަމަކާ ނޫން އުޅުއްވާ. ކުއްލިއަކަށް ވާހަކައަކީ މިދެންނެވި ބޭބޭފުޅުން ދެއްވި ބަޔާންތަކުގެ އަލީގަ ކޮންކަމެއްކަން މި ތިލަވަމުން އަންނަނީ ސާފު ހިސާބުން ދެން ތެޅިފޮޅިގަނެގެން ސަރުކާރުން މިކަމަކަށް ހުރަސް އަޅުއްވަން މި ފެއްޓެވީ. އެންމެ މި ބޮޑަކަށް ވާހަކައަކީ މިކަމާ މި ޖެހުނީ މި ޑިފެންސް މިނިސްޓަރ ނާޒިމްއާ ޕޮލިސް ކަމިޝަނަރ ރިޔާޒް ވަޑައިގަންނަވަން ހަމަ އެންގެވި ހިސާބުން ބަންޑާރަ ނައިބުގެ ރައުޔެއް ތިލަވެ، ރައީސުލްޖުމްހޫރިއްޔާ މި އެންގެވުމެއް އަންގަވާ ޑިފެންސް މިނިސްޓަރ ނިކުމެވަޑައި ތިމަންނަމެން ކޯޕަރޭޓް ނުކުރައްވާނަމޭ، ތިމަން ތި ކޮމިޓީއަކަށް ޖަވާބުދާރީވެވަޑައެއް ނުގަންނަވާނަމޭ ވިދާޅުވި ދެއްތޯ. މިކަންކަމެއް މި ތިލަވީ. އެހެންވީމަ ބުއްދީގެ މަގުން ވިސްނާލާފިޔަސް އެނގޭނެ ވާހަކައަކީ މިއުޅެނީ މި އަނެއް ސަރުކާރުން މަތި ޖަހާ ފަސް އަޅަން ބޭނުންވާ ކަމެއް ގަ ހަމަ ވާހަކައަކީ މަތި ޖަހާ ބަހައްޓަން އަޅުއްވާ ބާރުތަކެއްކަން މި ހިނގަނީ. އެހެން ނޫން ކަމަށް ވަނީ ނަމަ ވާހަކައަކީ މީގަ ފޮރުވާނެ އެއްޗެއް ނެތް ނަމަ ކޮން ކަމަކާތޯ ކޮމިޓީއާއެކު ކޯޕަރޭޓް ނުކުރާންވީ؟ ދެން މީގަ ވާހަކައަކީ ރައްޔިތުން އޮޅުވާލުމަށްޓަކާ މި ދައްކަނީ މި ހަމަ ބާރު އަޅުއްވާފަ، ބާރު އަޅުއްވަމުން ވިދާޅުވަނީ މި އެމްޑީޕީގެ މެޖޯރިޓީ އޮންނަ ކޮމިޓީއެކޭ. މި ކޮންމެސް އެއް ޕާޓީގެ މެޖޯރިޓީ އޮންނަން ދެއްތޯ ކޮންމެ ކޮމިޓީއެއްގަ ވެސް. އެހެން ނޫންތޯ؟ މި ހަމަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް އެނގިވަޑައިގަންނަވާ ދެއްތޯ ވާހަކައަކީ މި ސަރުކާރު ޖަވާބުދާރީ ކުރުވާ ކޮމިޓީ ކަން. އިނގޭތޯ؟ އެނގިވަޑައިގަންނަވަން ތިއްބަވާ ނޫންތޯ ވާހަކައަކީ އެ މެޖޯރިޓީ އެގޮތަށް ހަމަ އެ ކޮމިޓީއަށް ދެއްވާފަ އެއޮތީ. އެހެންވީމަ މި އެއީކީ ދެއްކެވޭނެ ވާހަކަފުޅުތަކެއް ނޫން. ދެން މީތި ވާހަކައަކީ ހުތުރުކޮށް މީގަ ކްރެޑިބިލިޓީ މި އަނެއް ދުއްވާލުމަށްޓަކާ ކަންނޭނގެ އެ ކޮމިޓީއަށް ނިސްބަތްވާ އެހެނިހެން ޕާޓީތަކުގެ ބޭފުޅުން ވަޑައިގަންނެވުމުގެ ހުރަސް އަޅުއްވަނީ. ކޮން ހުރަހެއްތޯ؟ ތިޔަބޭފުޅުން ވަޑައިގަންނަވަން ވީ ނޫންތޯ؟ ވަޑައިގަންނަވާ ބޭފުޅުން ބޭނުންފުޅުވާ ސުވާލު ވާހަކަ ތި ކުރައްވާފަ އެ ބޭފުޅުން ވެސް މީގެ ތެރެއިން ނެރުއްވަން ބޭނުންފުޅުވާ ނަތީޖާއެއް ނެރުއްވަން މަސައްކަތް ކުރަންވީ ނޫންތޯ؟ ކޮންކަމަކާތޯ އެ ބޭފުޅުން ވަޑައި ނުގަންނަވާންވީ؟ އެ ބޭފުޅުން ވަޑައި ނުގަންނަވާންވީ ހަމައެކަނި މި ފަތިވަރު ވާހަކަޔަކީ މިގޮތަށް ތަސައްވަރެއް ދައްކަން ދެއްތޯ؟ މި އެމްޑީޕީގެ މީހުން ކުރާ ކަމެކޭ. އެހެން ނޫންތޯ؟ އެހެނެއް ނޫން ދެއްތޯ؟ މި ކޮމިޓީގެ ހިމެނިވަޑައިގަންނަވާ އެހެން ޕާޓީގެ މެމްބަރުން ހަމަ ވަޑައިގަންނަވަންވީ ނޫންތޯ؟ އެއިން ކޮންމެ ބޭފުޅަކު ވާހަކައަކީ ސުވާލު ކުރެއްވިޔަސް އަޅުގަނޑުމެން ދޭންޖެހޭ ޖަވާބު އަޅުގަނޑުމެން ދޭނީ. އެ އިތުރު އެއްޗެއް ނޯންނާނެ، ކަން ހިނގާދިޔަ ގޮތަށް ދެންނެވުން ފިޔަވާ އެހެން ގޮތެއް އަޅުގަނޑުމެންނަކަށް ނޯންނާނެ. އެހެންވީމަ، މި ބުއްދީގެ ހަމަތަކުން ވިސްނާލިޔަސް ހަމަ ވަރަށް ސާފު ވާހަކައަކީ މީގަ މި ސަރުކާރުން ފޮރުވަން ބޭނުންފުޅުވާ ކަމެއް މި ދެން ހަމަ އެ މަގުން ގެންދަވަން މަސައްކަތް ކުރައްވަނީ ކަން. ދެން އަޅުގަނޑަށް އަޅުގަނޑުގެ ޕާސަނަލް ތަޖުރިބާއިން ވެސް އެކަން ވާހަކައަކީ ވަރަށް އެބަ ސާފުވޭ. އެއީ މި ތިބޭފުޅުންނަށް ވެސް ވެރިފައި ކުރެއްވޭނެ ކަންތައްތައް އެއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ މި ކޯނީގެ ރިޕޯޓާ ގުޅިގެން 30 އޮގަސްޓުގަ ރައްޔިތުންނާ މުޚާޠަބުކޮށް ވާހަކަ ކޯނީގެ ރިޕޯޓުގެ ފައިންޑިންސްތައް ހުށަހެޅުއްވިއިރުގަ ހަމަ އޭކަތި އޮމިޓް ކުރެއްވި ކަން އިނގޭތަ؟ މީކީ މި ދިޔާނާ ފަހަރެއްގަ ބުނީމަ ގަބޫލު ނުކުރެވޭ ބަޔަކު ތިބެދާނެ. އެހެންކަމަށް ވަނީނަމަ، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ވެބްސައިޓުން އެ ސްޕީޗް ނަންގަވަން ތިބޭފުޅުން ބައްލަވަންވީ ނޫންތޯ؟ ކީއްވެތޯ އެކެއް ދޭއް ތިނެއް ހަތަރު، ހަތަރު ފައިންޑިން އޮތް ތަނަކުން މި ސަރުކާރު ބަދަލުވީމަ އެވެނި ގޮތަކަށޭ، ގާނޫނާ އެއްގޮތަށޭ ވިދާޅުވާ ފައިންޑިން ހުށަހަޅުއްވާފަ، ހައެއް ހަތެއް އަށެއްގަ ފުލުހުން އަދި ގާނޫނީ އެތައް އަމަލުތަކެއް ހިންގޭ ކަމާ، އެކަމުގެ ތަހުގީގު ހިނގަން ޖެހޭ ކަމާ، އެކަމާ މެދުގަ ފިޔަވަޅު އަޅަން ޖެހޭ ކަމަށް ބުނާ ވާހަކައެއް ފައިންޑިންސްތައް ހުށަހެޅު ކީއްވެތޯ ރައްޔިތުންނާ ހިއްސާ ނުކުރެއްވީ އިނގޭތޯ؟ އެހެންވީމަ މިކަހަލަ ބައިވަރު އަމަލުތަކުން އެއްކަމަކުން ދެކަމަކުންނެއް ނޫން އިނގޭތޯ؟ މިކަހަލަ ބައިވަރު އަމަލުތަކުން އަޅުގަނޑުމެންނަށް އެކަން ހަމަ މި ސަރީހަކޮށް އެކަން ސާބިތުވޭ. އަޅުން މިދެންނެވި ވާހަކައަކީ ތިބޭފުޅުންނަށް އާންމުކޮށް ފެންނަން ހުރި ކަމެއްގެ ވާހަކަ އިނގޭތޯ؟ އަދި އަޅުންގެ ވާހަކަ އެހެން ތަޖުރިބާގެ ވާހަކަ އަޅުންގެ ރިޕޯޓްގަ ހަމަ ބަޔާންކޮށްފަ ވާނެ މީގަ މި ކޯނި ބަގް ކުރި ކަމަށް ޑިފެންސް މިނިސްޓަރ ވިދާޅުވާ ހަމަ އެހެންމެ މި އަނެއް ރައީސުލްޖުމްހޫރިއްޔާ، ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ މުހައްމަދު ނަޝީދުގެ ފަރާތްޕުޅުން ކޯނިއަށް ވާހަކަ ހުށަހެޅުއްވި އަކުރަމް މަނާ ޝިހާބް ހަމަ ދުއްތުރާކޮށް ޖެއްސުން ކުރުމަށް ހަމަ ތިމަންނަމެން ވަގުތުން ކަޓްކާނަމޭ ވިދާޅުވާ މިކަހަލަ އެތައް ކަމަކުން އަސްލުގަ ބުއްދީގެ ހަމަތަކުން ވިސްނާލީމަ އެބަ އެނގޭ މީގަ ހަމަ ގޯސް އެބަ އުޅޭކަން. އާދެ. ދެން މި މިހާރު ވިދާޅުވަނީ ދެއްތޯ މި އޯޑިއޯތައް އާންމުކޮށްގެން ނުވާނެ. އާދެ. އާންމުކުރުމަކީ ގަވާއިދާ ހިލާފު ކަމެކޭ، ގާނޫނު އަސާސީއެއް ނޫން. އެއީ ކުރެވިދާނެ ކަމެއްތޯ؟ ކޮންގޮތަކަށްތޯ މިކަން؟ އެއީ ކޮމިޓީއަށް އެގޮތް ނިންމެން ދެއްތޯ؟ ކޮމިޓީން ނޫންތޯ ސިއްރު ކުރައްވަން ވެސް ނިންމެ؟ ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމަކުންނެއް ނޫން ދެއްތޯ ނިންމެވީ ސިއްރު ކުރައްވަން؟ ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމުން ސިއްރު ކުރައްވަން ނިންމެވި ނިންމެވުމެއް ނަމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ އޭތި އަންޑޫ ކުރެވޭނީ ތަޅުމުން ކަމަށް. އެކަމް ކޮމިޓީން ނިންމެވީ ސިއްރު ކުރަން ވެސް. އެހެންވީމަ ކޮމިޓީއަށް ވާހަކައަކީ ހަމަ މި އޭތި އޯޕަން ކުރުމުގެ އިޚްތިޔާރު އޮންނާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރަނީ. ދެން މީގަ މި ޕްރެކްޓިކަލް، އަމަލީ ނަޒަރަކުން ވިސްނާފި ކަމަށް ވަނީ ނަމަ ހަމަ ވަރަށް ބޭނުންތެރިކަން ބޮޑު އިނގޭތޯ ވާހަކައަކީ މީތި. މި ތިން ސަބަބެއް އެކަމުގައި އެބަ ހިމެނޭ މި އާންމުކުރުން. އެއީ އެއްކަމަކީ މި ހިނގަމުންދަނީ ކޮން މަސައްކަތެއްކަން ރައްޔިތުންނަށް އެބަ އެނގެން ބޭނުންވޭ އިނގޭތޯ. އަޅުގަނޑުމެން މިހެން މަދުމަދުން މަގުމައްޗަށް ނިކުމެލާއިރު ވެސް ހަމަ މީހުން ވަރަށް ބޮޑަށް އެދި މި ތިބީ މި ކޮމިޓީން މި ކުރާ މަސައްކަތުގެ މައުލޫމާތު ވާހަކައަކީ ލިބިގަތުމަށް. އެއީ ގައުމުގަ މިހާ ބޮޑު ކަމެއް ހިނގާ ދިޔައިމަ މީގެ ހަގީގަތަށް ވާސިލްވާން ބޭނުން ވަރަށް ގިނަ މީހުން އެބަ ތިބި ދެއްތޯ. މީގަ މި ފަހަރެއްގަ އިދިކޮޅު ޕާޓީތަކުގެ ބައެއް ބޭފުޅުން ބޭނުން ނުވެދާނެ. އެކަމް އެ ޕާޓީތަކުގެ ވެސް ހަމަ ވިސްނޭ ހަމަ ގިނަ މީހުން މީގެ ހަގީގަތަށް އަސްލުގަ ރުޖޫއަވުމަށް ބޭނުންވޭ އިނގޭތޯ. މި ދެން ހަމަ އެހެންމެ އެމްޑީޕީއަކީ ވަރަށް ބޮޑު ޕާޓީއެއް ދެއްތޯ. އެހެންމެ އެހާ ގިނަ، އެހާ ބޮޑު ޕާޓީއެއްގަ އެހާ ބައިވަރު މެމްބަރުން ތިބޭއިރުގަ އެމީހުންގެ އުދާސްތަކަކީ ވެސް އަޅުގަނޑުމެން ހަމަ ގައުމީ ނަޒަރަކުން ވާހަކައަކީ ވިސްނާ އެމައްޗަށް ހަމަ ރިއާޔަތްކޮށް ބަލަން ޖެހޭނެ ކަންކަން. އެހެން ވަރަށް ގިނަ މީހުންތައް މި ތިބީ އެދިގެން މި ކޮމިޓީން ކުރާ މަސައްކަތް ދެނެގަތުމަށް. ދެން މި ވަރަށް ނާދިރު ހާލަތަކުގަ މެނުވީ ހަމަ ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާތަކާ ކޮމިޓީގެ ޖަލްސާތަކީ ހަމަ އާންމުކޮށްގެން ހިނގާ ކަންތައްތައް. އެހެންވީމަ އެފަދަ ހާލަތެއްގަ ކޮމިޓީއަށް ނިންމިދާނެ އިނގޭތޯ މި އާންމު ކުރަން. ދެން ދެވަނަ ކަމަކީ މި ސަރުކާރުން ކޯޕަރޭޓް ނުކުރާކަން އިނގޭތޯ. ސަރުކާރުން ކޯޕަރޭޓް ނުކުރާ ހިސާބުން ވެސް އެބަ ޖެހޭ ރައްޔިތުންނަށް އެނގެން އަސްލު ކިހާ ވަރެއްގެ ކަމެއްގަ ކަން ސަރުކާރުން މިކަންކަމަށް ހުރަސް އަޅުއްވަމުން ދަނީ ދެއްތޯ. އެހެން ނޫނިއްޔަކާއި ރައްޔިތުންގެ ފަރާތުން އަންނަން ޖެހޭ ޕްރެޝަރުތައް ވެސް ވާހަކައަކީ ސަރުކާރަށް ދޭކަށް ރައްޔިތުންނަކަށް ނޭނގޭނެ. ކިހާ ވަރެއްގެ ކަމަކަށްކަން ސަރުކާރުން މި ހުރަސް އަޅުއްވަމުން ގެންދަވަން ނޭނގެނީ ނަމަ. އެހެން އެ ނަޒަރިއްޔާތުން ވިސްނާއިރުގައި ވެސް މީގެ ހަމަ އާންމުކުރުމުގެ ބޭނުންތެރިކަން ވަރަށް ބޮޑު. ދެން ތިންވަނަ ކަމަކީ ވާހަކައަކީ މީގަ ހަމަ ރައްކާތެރިކަމުގެ އެންގަލް އިނގޭތޯ. ހަގީގަތުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ކޮމިޓީން ހާޒިރުވެ ބަޔާން މި ދިނުމުގަ އަޅުގަނޑުގެ ހަމަ ވަރަށް ބޮޑު ރިޒަވޭޝަން ސޭފްޓީ އެންގަލަކުން ހުރި. މި އަޅުގަނޑަށް ހަމަ ކިރިޔާވެސް ގޮތެއް އޮތްނަމަ އަޅުގަނޑު އެ ބަޔާނެއް ނުދިނީމުސް އިނގޭތޯ. އެހެންނަމަވެސް ގާނޫނު އަސާސީން އަޅުގަނޑު މައްޗަށް ވެސް ލާޒިމް ކުރޭ ހާޒިރުވާން އަންގާފި ކަމަށް ވަނީ ނަމަ ހާޒިރުވެ ވާހަކައަކީ އެ ބަޔާން ދޭން ޖެހޭ މަގުން ދިނުމަށް. މި އެހެންވީމަ އަޅުންމެން އެފަދަ އެ ބަޔާންތައް ދިން މީހުންގެ ނަފްސަށް އަޅުންމެންގެ ފުރާނައަށް އެޅޭ ރައްކާތެރިކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެއީ އެ ހާމަ ނުކުރެވި ހުއްޓާ އަޅުންމެންނަށް ގޮތެއް ވިޔަކަސް އިނގިލި ދިއްވެގެން ދާނެ ކޮން ބައެއް ކަމެއް ނޭނގޭނެ. އެކަމަކު އެ ބައެއްގެ ވާހަކަތައް، އެ ބައެއްގެ ތުހުމަތުގެ ވާހަކަތައް އަޅުންމެން ދައްކާފަ އޮއްވާ ވާހަކައަކީ ވަރަށް އުނދަގޫވާނެ ކަންނޭނގެ އަޅުންމެންނާ ވެސް އެކި ގޮތްގޮތުން ދިމާ ކުރުމަށް އެފަދަ ފަރާތްތަކަށް. އެހެންވީމަ ރައްކާތެރިކަމުގެ އޭންގަލަކުން ބެލިޔަސް އަޅުގަނޑަށް ހީވަނީ ހަމަ ވަރަށް މުހިންމުހެން އަސްލުގައި ބަޔާންތައް ހާމަ ކުރުން. އާދެ. މި 131 ވަނަ މާއްދާގެ ނޫނުގެ ވާހަކަ ވިދާޅުވަނީ، ނަޝީދު ވިދާޅުވަނީ ވާހަކަ، ދެން އަޅުގަނޑު ކޮންސަލް ޖެނެރަލް ވިދާޅުވަނީ ވާހަކަ. އާދެ. ހުށަހެޅުމުގެ ކުރިން އެއްޗެއް މި ކޮމިޓީން ނިންމާ ނިންމީމަ އާންމުކޮށްގެން ނުވާނެ. އަދި ކޮންމެ އެއްޗެއް ބަޔާނެއް ވެސް އޯޑިއޯ. ދެން އޯޑިއޯގެ ވާހަކައެއް ނޯވޭ. އޮންނަނީ ބަޔާނެއް ލިޔެކިޔުމުގެ ވާހަކަ. އެހެން ވެއްޖާމަ އެކަން ކުރެވިދާނެ. އެ މަޖިލީހުގެ ގަވާއިދުގަ އަޅުން މަޖިލީހުގެ ގަވާއިދުގެ ތި މާއްދާއެއް އަޅުގަނޑެއް ނުއެއް ބަލަން، އަޅުން ބަލާފަ ނޫނީ އެއްޗެއް ނުއެއް ދެންނެވޭނެ. އެކަމް އާންމު އުސޫލުން އަޅުން ވިސްނާލާއިރު މި ދެންނެވީ މަޖިލީހުގެ ކޮމިޓީއަކުންނެއް ނިންމާފައި ސިއްރުގެ ގޮތުގަ ގެންދަވާކަށް ދެއްތޯ. ދެން މި އެކަން ވާހަކައަކީ ނިންމެވީ ކޮމިޓީއިން. އެހެންވީމަ ކޮމިޓީއަށް އެ ނިންމުން އަންޑޫ ކުރެވޭނެ ކަމަށް އަޅުން ދެކެނީ. އާދެ. ދެން މި ބަޔާންތައް ދެން މި ދިމާވެސް ނުވޭ ދެއްތޯ އެ ދައްކާ ވާހަކަ. އެއްފަހަރު ވިދާޅުވަނީ ކޮމިޓީއަކާ އިހްތިސާސެއް ނެތޭ. އަނެއްފަހަރު އާންމެއް ނުކުރެވޭނެ. ބަންޑާރަ ނައިބު ފޮނުއްވި ރައުޔުގަ ސިޓީފުޅުގަ، މަޖިލީހަށް ފޮނުއްވި ސިޓީފުޅުގަ އޮތްކަމަށް އަޅުގަނޑަށް ނޫސްތަކުން ކީ ކޮމިޓީއަކަށް ނުއެއް ބެއްލެވޭނެ މައްސަލައެއް. އެކަމް އިއްޔެ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވި ސިޓީފުޅުގަ ނުބެއްލެވޭނެއެކޭ ނެތްކަމަށް. އެހެން ނަމަވެސް ވާހަކައަކީ މި ބަޔާންތައް އާންމު ނުކުރެވޭ މިކަހަލަ ވާހަކަތަކެއް. މީގަ މި ވަރަށް ދޮގެއް ހަދަން ޖެހިއްޖެ ކަމުން ވަރަށް ވާހަކަތައް ދިމާނުވާނެ އިނގޭތޯ. އެކަހަލަ ގޮތްތަކެއް އަޅުގަނޑަށް ފެނިގެން މިދަނީ. ދެން ބަޔާންތައް މި ބަޔާން ދެއްވުމުން ވެސް ޕްރެޝަރެއް އައިތޯ؟ ނޫނީ ބަޔާން އާންމު ކުރުމާ ގުޅިގެން އެއްވެސް ފަރާތެއްގެ ޕްރެޝަރެއް؟ ނޫން، އަޅުގަނޑަކަށް ނާދޭ އެއްވެސް ޕްރެޝަރެއް. ދެން މި އަޅުގަނޑު މި ދަނޑިވަޅުގަ ބުނީމަ ހަމަ ސުވާލު ކޮށްލާނަން. މި ބައެއް ފަރާތަކުން ބުނޭ އޭރުގެ ދިޔާނާ ހާމަ ނުކުރީ ކީއްވެގެންތޯ؟ އަނެއް ރިޕޯޓް އާންމު ކުރުމާ ގުޅިގެން ކޮބައިތޯ އޭރުގެ ރިޒަވޭޝަން؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް ތި ކުރެއްވީ. ހަގީގަތުގަ އަޅުގަނޑު މި އިންނަނީ ތިޔަ ސުވާލަށް ހަމަ ޖަވާބު ދިނުމުގަ. އެއީ ފުރަތަމަ މި ބަޔާން އާންމުވެގެން ދިޔައިރު އަޅުގަނޑު ރާއްޖޭގަ ނުވެސް ނެތިން. އެހެންވީމަ ތި ސުވާލަށް ހަމަ ޖަވާބު ދިނުމަށް ބޭނުންވެފަ އޭގެ އިންތިޒާރުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ތި ސުވާލު ކުރީތީ އިނގޭތޯ. މި ފުރަތަމަ ކަމަކީ، މި އޭރޭ ތި ވިދާޅުވަނީ ކޮން ވަގުތަކަށް ކަމެއް އަޅުގަނޑަކަށް ސާފެއް ނުވޭ އިނގޭތޯ. އަޅުގަނޑަށް އަސްލުގަ ވާހަކަ އެއީ އޭރޭ އެ ރައްދު ކުރައްވަނީ. އާދެ. އޯކޭ. ރަނގަޅު އިނގޭތޯ. އޭރޭ ގިނަ ވިދާޅުވާ ބައެއް ބޭފުޅުން ވިދާޅުވޭ 7 ފެބްރުއަރީ، މާޗް، އޭޕްރީލް ދެއްތޯ. މި އަޅުގަނޑަކަށް މީކީއެއް 24 ގަޑިއިރަކުން ނުވަތަ ވަކި ހިނދުކޮޅަކުން ސާފުވެގެން އައި ކަމެއް ނޫން. ފޯ މީ ވާހަކައަކީ މީ ޕްރޮސެސްއެއް އިނގޭތޯ. މި ގާތްގަނޑަކަށް 4-5 މަހެއްގެ ތެރެއިން ފެނުނު އެއް ތަންކޮޅުން، އަނެއް ތަންކޮޅުން، އަނެއް ތަންކޮޅުން މިހެން އެއްކުރަމުން، އެއްކުރަމުން، އެ މައްޗަށް ބިލްޑް ކުރަމުން، އެ މައްޗަށް ރިއާޔަތް ކުރަމުން، އެ މައްޗަށް ވިސްނަމުން، ފިކުރު ކުރަމުން ގޮއްސަ އަޅުގަނޑަށް ލިބުނު ކޮމްޕްލީޓް ތަސައްވަރެއް މީ. މީތި ވާހަކައިގެ އެންމެ ބޮޑަށް ސާފުވެގެން ދިޔައީ ކޯނީގެ ރިޕޯޓް ނިކުތް ދުވަހުގަ އިނގޭތޯ. އެއީ ކޯނީގެ ރިޕޯޓް އިއުލާން ކުރެއްވުމުގަ ރައީސް ވަހީދު އަމަލު ކުރެއްވި ގޮތާ ދެން އަޅުގަނޑު އޮފީހަށް ގޮސް އިށީނދެ ޑައުންލޯޑް ކޮށްގެން ކީމާ ކުރިން ލިބިފަ ހުރި ބައެއް ތަންތަންކޮޅުގަ އަލީގަ ފިލްވެގެން ދިޔަ ގެޕްތަކާ ދެން އެހިސާބުން އަޅުގަނޑު ބައެއް އިސް ފަރާތްތަކާ ސުވާލު ކޮށްގެން ސެޕްޓެމްބަރު ކުރީކޮޅުގަ ލިބުނު މައުލޫމާތާ އިނގޭތޯ. އެހެންވީމާ، މީގަ މިނިސްޓަރުކަން ހުރި އިރުގަ ނުދެއްކީ ކީއްވެގެންތޯ؟ އެ ސުވާލަށް ވާހަކައިގެ އަޅުގަނޑު ދާ ކަމަށް ވަނީ ފުރަތަމަ ކަމަކަށް މި އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މި ވާހަކަ މި ދެއްކިން އިނގޭތޯ. އަޅުގަނޑު ކޮންމެސް ބޭފުޅަކު އަރިހުގަ މި ބަޣާވާތެއް ކަމަށް އަޅުގަނޑަށް ޝައްކު ކުރެވޭ ސަބަބެއް އެބައޮތޭ، އަޅުގަނޑު އަތުގަ މީގެ ހެއްކެއްވެސް އެބައޮތޭ އިނގޭތޯ. މިހެން ބުނި އަޑު، އަނެއް ޑިފެންސް މިނިސްޓަރ ނާޒިމަށް އެމީހަކު، އެމީހެއްކަމެއް އަޅުގަނޑަކަށް ނޭނގެ، އެ ތަނެއްގަ ހުރި މީހަކު އެ ފްލައިޓެއްގަ އެ ރިޕޯޓް ކޮށްގެން ނާޒިމް އަޅުގަނޑު ކުރިން ސުވާލު ކުރެއްވި އިނގޭތޯ. ދިޔާނާ މިހެން ބުނިން ހެއްޔޭ؟ އަޅުގަނޑު ދެންނެވިން އާދޭހޭ އަޅުގަނޑު ތިހެން ބުނީމޭ އިނގޭތޯ. ދެން ވިދާޅުވި ދިޔާނާ ބުންޏޭ ހެއްކެއްވެސް އެބައޮތޭ. އަޅުގަނޑު ދެންނެވިން އާދޭހޭ ތި ހެކި ވާހަކައެއް އޮތްކަމަށް އަޅުގަނޑު ބުނިކަމަށް ވަނީނަމަ އަޅުގަނޑު އަތުގަ ތި އެއްޗެއް އޮންނާނެ. މިހެން ވެސް ދެންނެވިން. ދެން އަޅުގަނޑު ގާތު ވާހަކައިގެ ނާޒިމް ވިދާޅުވި މިނިސްޓަރަކަށް ހުންނަން ތިކާ ވާހަކަ ދައްކަވާކަށް ނުވާނެ. އެހެންވީމަ އޭރުވެސް އަޅުގަނޑު އޮތީ ކޮންމެސް ވަރަކަށް ދެއްކިފަ. އަޅުގަނޑު ކޮން މަހެއްގަ؟ މީ ހަމަ ކޯނީގެ ރިޕޯޓް ނިމުނު ފަހުން އިނގޭތޯ. ނިމުނުތާ ވަރަށް ކައިރީގަ. އެ އަޅުގަނޑު ވާހަކަ އެގްޒެކްޓް ތާރީހެއް ހަނދާން ނެތް، އެކަމް އަޅުގަނޑު ހަނދާންވޭ ސީމެގުން އަދި ނުނަގަނީސް އިނގޭތޯ. ކޯނީގެ ރިޕޯޓް ނިމުނު ފަހުން އަދި ސީމެގުން ނުނަގަނީސް އެ ދޭތެރޭގަ. އެއީ ސީމެގުން ނެގުމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން މި ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ އޮތް ވާހަކަ މަޝްވަރާ ބައްދަލުވުމަކަށް މި ބައްދަލުވުމެއް ނިންމެވުމަށް ފަހުގަ، އެއީ ހަމަ ވާހަކައަކީ ކޯނީގެ ރޫމް ބައްކުރީމޭ ވިދާޅުވި ދުވަހު. އެ ވާހަކަތައް ނިންމަވާފަ މި ނިކުމެގެން ދަމުން އަޅުގަނޑު އެއްކައިރިކޮށްގެން ދިޔާނާ ވެސް މިހެން ދެއްތޯ މި ބުނި ވާހަކަ ތިމަންނަޔަށް މި މީހަކު ރިޕޯޓް ކުރިއޭ. ދެން އަޅުގަނޑު ދެންނެވިން އާދޭހޭ ބުނީމޭ އިނގޭ. ދެން ހަމައެކަނި އެއެއް ނޫން އިނގޭތޯ. މި އެކި އަސްލުގަ ވިސްނަން އެބަޖެހޭ ދެއްތޯ ކާކާތޯ މި ވާހަކަ ވާހަކަ އަޅުގަނޑު ހިއްސާ ކުރަނީ އިނގޭތޯ. އަޅުގަނޑުގެ ވާހަކައަކީ މީގެ ވިސްނުން ފުރިހަމަ ވީ ކޯނީގެ ރިޕޯޓް ނިމުމަށްފަހުގަ ވަރަށް ބޮޑު ބައެއް ސާފުވެގެން ދިޔަ. އެ ދުވަހުގަ އަޅުގަނޑު އިށީނދެ ވާހަކައަކީ އޭތި ކިޔާލުމުން ވަރަށް ބޮޑެތި ގެޕްސްތައް އަޅުގަނޑަށް ފެނި. އަދި އަޅުގަނޑުގެ ހިތުގަ ހުރި ވާހަކަތަކާ ވާހަކައަކީ އޭތި ދިމާވާ ގޮތާ ވިސްނާލީމަ. ދެން ހަމަ އެހެން އެ ހިސާބުން އަޅުގަނޑު ސުވާލު ކުރިން ސެޕްޓެމްބަރު މަހުގެ ކުރީކޮޅުގަ އެކި ވާހަކައަކީ މި ސިފައިންނާ ވާހަކަ ފުލުހުންގެ ތެރެއިން އެކި ބޭފުޅުންނާ އަޅުގަނޑު ވާހަކަ ހިސާބުން އޮޅުން ފިލުވަން ބޭނުންވީ. ހަމަ އޭގެ ތެރެއިން ވެސް ސާފުވެގެން ދިޔަ ކަންތައްތަކެއް. ދެން އެ ހިސާބުން ވާހަކަ އަޅުގަނޑު ގޮސް އެ ވާހަކަ ދެއްކޭނެތޯ ރައީސް ވަހީދުއަށް އިނގޭތޯ؟ އަޅުގަނޑަށް އެ ވާހަކަ ދެއްކޭނެތޯ ޑިފެންސް މިނިސްޓަރ ނާޒިމްއަށް؟ އަޅުގަނޑަށް އެ ވާހަކަ ދެއްކޭނެތޯ މި އަނެއް ފުލުސް ކޮމިޝަނަރ ރިޔާޒަށް؟ އެއީ އެމީހުންގެ މައްޗަށް މީގެ ތުހުމަތު ރައްދު ވަނީ އިނގޭތޯ. އަނެއްކާ އޭގެ ކުރީގަ ވެސް އެއަށްވުރެ ކުދި ކަންތައް ވެސް އަޅުގަނޑު މަސައްކަތް ކޮށްގެން ހުރީ. އޭގެން އެކަށޭނަ ކާމިޔާބީއެއް ނުލިބިފަ. އޭގެ ތެރޭގަ މި ރައީސް ނަޝީދުގެ މައްޗަށް ވާހަކައަކީ ހުޅުމާލޭ މި ކޯޓު މި ގާއިމްކޮށްގެން ރައީސް ނަޝީދުގެ މައްޗަށް އެ ކޯޓުގަ އަނެއް މި ޝަރީއަތް ކުރާތީވެ. އެކަމުގައި އަޅުގަނޑު ހަމަ ވާނީ ވަހީދަށާ މި ޑީނަށް ވެސް ކޮޕީކޮށްފަ، ނާއިބް ރައީސަށް ވެސް ކޮޕީކޮށްފަ ސިޓީ ވެސް ފޮނުވާފަ އިނގޭތޯ. އެކަމުގައި އަލިމަގެއް ނުވެފަ. މި އަނެއް މި ރީކޯ މޫސާ މަނިކު މައްޗަށް ވާހަކައަކީ ދައުވާއެއް ކުރާ މައްސަލާގަ އަޅުގަނޑު އޮންނާނީ ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް ވެސް ގޮއްސަ އިނގޭތޯ. އެހެންވެ މިކަހަލަ ވާހަކައަކީ ތަންތަނަށް ވެސް އަޅުގަނޑަށް މީގެ އަލިމަގެއް ނުލިބިފަ ހުރީ. ދެން މިދެންނެވީ މި އަނެއް އޮގަސްޓް މަހުގަ އަޅުގަނޑު ރައްޔިތުން މަޖިލީހުގެ މެމްބަރު ނަޝީދާ ވެސް ކޮންމެސް ވަރަކަށް މިކަމުގެ ވާހަކައަކީ ހިއްސާ ކުރިން. މީކީ އެކަކު އެކަނި ހައްޓަކަށް ވާހަކައަކީ ނިންމޭނެ ކަންކަމެއް ނޫން ދެއްތޯ. މީހުންނާ މީގަ ވިސްނުން ހުރި ފިކުރު ރަނގަޅު މި އަނެއް ލަފާ ދެވޭނެ މީހުންނާ މަޝްވަރާ ކުރަން ބޭނުންވާނެ ދެއްތޯ. މި ނަޝީދުގެ ވިސްނުންފުޅު ވެސް ހުރީ ބަޣާވާތެއް ނޫން ކަމަށް އިނގޭތޯ. އެހެންވީމަ މި ވާހަކަ އަޅުގަނޑު އެކި ލެވެލްތަކުގަ ވާހަކައަކީ ނުދައްކައެއް ނެތް. މި ދެން ގޮއްސަ އެކަމަކު ސެޕްޓެމްބަރ މަހުގެ ކުރީކޮޅުގަ ހަމަ އަޅުގަނޑަށް އަޅުގަނޑުގެ ނަފްސަށް ވާހަކައަކީ ހަމަ ގަބޫލު ނުކުރެވޭ ކަންކަން ދިޔައީ ރަނގަޅަކަށް ކަމަށް އިނގޭތޯ. ނުކުރެވުނު ހިސާބުން އަޅުގަނޑު ރައީސް ނަޝީދަށް ކޮމިއުނިކޭޓް ކުރިން. މި ދެން ވަރަށް ގިނަ މީހުންނަށް ވާހަކައަކީ އެނގިފަ ނުވާ ވާހަކައެއް މިހާރު މި ހާމަ ކުރީ. އެއީ ރައީސް ނަޝީދަށް އަޅުގަނޑު އެ ވާހަކަ ހާމަ މި ހަމައަށް އެ ވާހަކަ ގެންދަން ޖެހުނު ސަބަބަކީ އަޅުގަނޑަކަށް ނެތް އޭރު އަޅުގަނޑު ހުރީ މިނިސްޓަރ ކަމުގަ އިނގޭތޯ. އަޅުގަނޑުގެ ފޯނަކުންނެއް ނޫން އަޅުގަނޑު ޔޫސް ކުރީކީއެއް. އަޅުގަނޑަށް އެނގޭ ރައީސް ނަޝީދުގެ ފޯން ވާހަކައަކީ 24 އަވަރސް ވާހަކައަކީ އިންޓަސެޕްޓް ކުރާކަން އިނގޭތޯ. އެހެން ކަމަށް ވަންޏާ އަޅުގަނޑަށް ވަރަށް އުނދަގޫވާނެ ދެއްތޯ ވާހަކަ އަޅުގަނޑުގެ ފޯނުން ކޮމިއުނިކޭޓް. އެކަމަ އަޅުގަނޑަށް އޮތް މަގުން އަޅުގަނޑު ރައީސް ނަޝީދަށް ވާހަކައަކީ ކޮމިއުނިކޭޓް ކުރިން. ހުރިހާ ތަފްސީލެއް ވާހަކައަކީ ދެންނެވޭ ގޮތެއް ނުވި. މި އެހާ ފަސޭހަ ކަމެއް ނޫން އެމަނިކުފާނާ ކޮމިއުނިކޭޓް ކުރުން ވެސް. މި ދެން މީގަ ވާހަކަ ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވަނީ ކީއްވެހޭ ފުލުސް ގެއަށް ނުދިޔައީ، ކީއްވެހޭ ސިފައިންގެ ރިޕޯޓް ނުގެ. އެކަމް ކިހިނެއްތޯ ކުރާނީ؟ އެތަންތަނުގަ މި ތިއްބެވި އަނެއްކާ އަޅުގަނޑަށް ވާހަކައަކީ ހަމަ ސީދާ މި މަނަލް ހެރަސް ކުރުމުގެ ވާހަކަ އެއްޗިސް އަޅުގަނޑުގެ ހާޒިރުގަ ޑިފެންސް މިނިސްޓަރ ވިދާޅުވީ. އެހެންވީމަ އަޅުގަނޑަކަށް އެ ބޭފުޅުން އަރިހަކަށް އެ މައުލޫމާތު ހިފައިގެން ދެވޭނެ ގޮތެއް ނެތް ދެއްތޯ. އެއްކޮޅުން އެ ބޭފުޅުންނަކީ އޭގެ ތުހުމަތު ރައްދުވާ ނޫން. އަނެއްކޮޅުން އެ ބޭފުޅުން މީގަ ވާހަކައަކީ މަތިޖައްސަވަން ވާހަކަ ތިއްބެވި ވަރު އަޅުގަނޑަށް ހުރީ ފެނިފަ. އެހެން މީގަ އަސްލުގަ ހަދާނެ ގޮތެއް ނެތިފަ އަޅުގަނޑު ހުރީ އިނގޭތޯ. މި އަނެއް ރައްޔިތުންގެ މަޖިލީހުގެ މި ކުޅުދުއްފުށި ދާއިރާގެ މެމްބަރ ނަޝީދާ އަޅުގަނޑު މަޝްވަރާ ކުރީ މި އަދި ކޯނީގެ ރިޕޯޓް ނުނިމެނީސް އޮގަސްޓް މަހުގެ މެދެއްހާ ތަނުގަ. ދެން އެ ބޭފުޅާ އައިސް މަޝްވަރާ ކުރީ ސީދާ މިކަމުގައެއް ނޫން. އެ މަޝްވަރާ ފެއްޓުނީ އަސްލު ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ނެރުއްވި ދެއްތޯ ރިޕޯޓެއް ރައީސް ނަޝީދުގެ ފުރާނަފުޅަކަށް ގެއްލުމެއް ނެތްކަމަށް. ދެން އެ ރިޕޯޓް ކިޔާފަ އަޅުގަނޑަށް ގަބޫލު ކުރެވުނު އޭގަ ގެޕްތަކެއް ދިމާނުވާ ކަންތައްތަކެއް ހުރިކަމަށް. އެހެންވީމަ އެކަމާ ބެހޭގޮތުން އަޅުގަނޑު މަޝްވަރާ ކޮށްލަން ބޭނުންވީ. އެއީ މި އެމަނިކުފާނު ވާހަކައަކީ ރިފާ ކުރެއްވި ސުވާލެއް އެއީ ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް. އަނެއްކާ ހިއުމަން ރައިޓްސް މިނިވަން މުއައްސަސާ ކޮމިޓީގެ މި ޗެއާއެއް ވާތީ އެ ބޭފުޅާގެ ސީދާ އިހްތިސާސް އެބައޮތް ދެއްތޯ ޖަވާބުދާރީ ކުރުން ހިއުމަން ރައިޓްސް ކޮމިޝަން. އެހެންވީމަ އެ ހައިސިއްޔަތުން ނުރަސްމީ ގޮތެއްގަ ވާހަކަ ބައްދަލުކޮށްފަ އަޅުގަނޑު ގެޕްތައް ކިޔާދިން އަޅުގަނޑު މި ވާހަކަ ހިއްސާ ކުރިން. ހައެއްގަ އަޅުގަނޑަށް ވާހަކައަކީ މީހަކު ބައްދަލުވެގެން ވާހަކަ ދެއްކިއިރުގަ މިކަހަލަ ވާހަކަތަކެއް ވެސް ދައްކާފައި. ދެން އެ ދުވަހަކު އަޅުގަނޑު ހިތަކަށް ނާރޭ ވާހަކައަކީ މީ ސީރިއަސް ވާހަކައެއް ކަމަށް. އެކަމަކު މިހިރަ މިހިރަ ކަންތައްތަކުގެ އަލީގަ އަޅުގަނޑު ފަހުން އެނބުރި ވިސްނާ މި އެއްޗިހި އަޅާ ކިޔާއިރުގަ އަޅުގަނޑަށް މިހެން މިހެން އަނެއް ހަމަ ސުވާލު އުފެދޭތީ އިނގޭތޯ. އެހެންވީމަ އެކި ލެވެލްތަކަށް މަޝްވަރާ ކުރަމުން ދެން މި ނަޝީދުގެ ވިސްނުންފުޅަކަށްވީ ބަޣާވާތެއް ނޫން ކަމަށް އިނގޭތޯ. ދެން އެ ސާފުކުރަން އަޅުގަނޑު ބޭނުން. އެހެންވީމަ އެކި ލެވެލްގަ އަޅުގަނޑު އައީ އަޅުގަނޑަށް ވާހަކައަކީ މަޝްވަރާއެއް ލިބިދާނެ ފަރާތްތަކާ ވެސް މި ވާހަކަ ދައްކަމުން. އެހެންވީމަ އެންމެ ފަހުން އަޅުގަނޑަށް ހަމަ ކަށަވަރު، އަޅުގަނޑުގެ ނަފްސަށް ކަށަވަރުވި ހިސާބުން އަޅުގަނޑު ވަނީ ރައީސް ނަޝީދަށް ކޮމިއުނިކޭޓް ކޮށްފަ. އޭރު އަޅުގަނޑު ހުރީ ވެސް ވަޒީރު ކަމުގަ. އެހެންވީމަ އެކި ފަހަރު މަތިން މި އެއްޗިހި އެއްކުރަމުން ދިޔަ މައުލޫމާތުތަކެއް. ދެން އަޅުގަނޑު ކޮންމެ ތަހުގީގެއް ކުރާކަށް އަދި ޖާސޫސެއް ކުރާކަށް އެހެނެއްވެސް ނޫން އިނގޭތޯ. ސަރުކާރާ ޖޮއިން ކުރީ މޭގަ ދެއްތޯ އަޅުގަނޑު ޖޮއިން ކުރީ. އެކަމް އަޅުގަނޑުގެ މަސައްކަތުގެ ތެރޭގަ ވާހަކައަކީ މިވަރު މި މައުލޫމާތުކޮޅެއް ތިލަވެދާނެ، އެތަނުން މީހަކު ބުނާ އެއްޗެއް ތިލަވެދާނެ. އެކަމް ދެން ސިކުނޑި ވިސްނޭ ކަމަށް ވަންޏާ އެކަންކަމާ ފިކުރު ކުރެވޭނެ ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑު ވާހަކައަކީ އޯކޭ، one or two you can ignore. އިނގޭތޯ، އެއްކަމެއް ދެކަމަކާ ދޭތެރޭ ދެން އެ މާބޮޑު ކަމެއް ކަމަކަށް ވާހަކައަކީ ފިކުރު ނުކޮށް ދޫކޮށްލެވިދާނެ. އެކަމް ކޮންޓިނިއުސްކޮށް ކަންކަން ތިލަވާ ކަމަށް ވަނީ ނަމަ އެކަމާ ބެހޭ ގޮތުން ފިކުރު ކުރެވޭނެ ދެއްތޯ. ދެން އަޅުގަނޑަށް ހަމަ މީގަ ގޯސް ހިނގާފަ ހުރި ކަމަށް ގަބޫލު ކުރެވުނު ހަމަ ހަގީގަތުގައި ވާހަކައަކީ އަޅުގަނޑު ހަމަ ޒަމީރުން ގަބޫލު ނުކުރެވުނު މިކަމުގަ އެއްޗެއް ނުބުނެ ހުރުމަށް. ދެން އެކަމް އެ ބުނަން ވީ ކިހިނެއްތޯ؟ ޗާނދަނީ މަގާ މަޖީދީ މަގާ ގުޅޭ ހަތަރު އޮޅި ކޮންމައްޗަށް ނިކުމެ ވާހަކައަކީ ހަޅޭއްލަވަން ވީތޯ؟ ދެން އެއީ މިނިސްޓަރު ކަމުގަ ހުރި އިރުގަ ތި ވާހަކަ ނުދެއްކޭ ބުނާ މީހުން އެ ބުނަނީ އެގޮތަށް ހަތަރު އަނގޮޅި ކަންމައްޗަށް ހުރެ ހަޅޭއް ނުލަވާ ވާހަކަ. އިނގޭތޯ؟ އެގޮތަކަށް އަޅުގަނޑު ހަޅޭކެއް ނުލަވަން. އެއީ އެކި ކަންކަމުގަ ވާހަކައަކީ އެކި މިނަށް ދެއްތޯ މަސައްކަތް ކުރަނީ. މި ހާލަތުގަ ސިފައިންނާ ފުލުހުންގެ އިސްވެރިންގެ ތެރޭގަ ތިބީ ތުހުމަތު ރައްދުވާ ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ މީހުންނަށް ވެފަ، ރައީސް ވަހީދު އަރިހަށް ދިޔައިސް ވާހަކައަކީ މީގަ މި ހަމަ ޝިފާއެއް ވާހަކައަކީ މިކަމުގަ ފިޔަވަޅުތަކެއް ނުފެންނާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭތީ އަޅުގަނޑު ހުރިހާ ދާންވީ ތަނެއް ނޭނގިފަ. ދެން އެންމެ ފަހުން އަޅުގަނޑު ހިތަށް އެރީ މީގަ ހައްގުވެރިޔަކަށް ވާނީ، މި ކަމުގަ ހައްގުވެރިޔަކަށް ވާނީ ރައީސް ނަޝީދޭ. އެހެންވެ އެމަނިކުފާނަށޭ ވާހަކަ. އެކަމް އެމަނިކުފާނު އަރިހަށް ސީދާ ދިޔުން އަޅުގަނޑަށް އޮތީ ދައްޗަކަށް ވެފަ. އަޅުގަނޑަށް އެނގޭ ބޭފުޅާ ކްލޮކް ކަން، މި ރައުންޑް ދަ ކްލޮކް މޮނިޓަރ ކުރެވިފަކަން ފޯން ވެސް އިންޓަސެޕްޓް ކުރެވޭކަން. އެހެންވީމަ ވަރަށް އުނދަގުލުން އަޅުގަނޑަށް ކޮމިއުނިކޭޓް ކުރެވުނީ. އެކަމް އަޅުގަނޑު ކޮންމެސް މިންވަރަކަށް ކޮމިއުނިކޭޓް ކުރިން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގައި އެމަނިކުފާނާ މެދު ވަރަށް ބޮޑު ޖަރީމާއެއް ހިނގިއްޖެ ކަމަށް، އަދި މި ދައުލަތާ ވާހަކައަކީ އިދިކޮޅު މި ހަރަކާތެއްވެސް މި ގައުމުގަ ހިނގިއްޖެ ކަމަށް، މީގެ އިންސާފު ހޯދަން ޖެހޭނެ ކަމަށް އިނގޭތޯ. ކޮންމެސް މިންވަރަކަށް އަޅުގަނޑު ހުންނާނެ ކޮމިއުނިކޭޓް ކުރެވިފަ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އޭގެ ރައްދު އަޅުގަނޑަށް އައި. އިނގޭތޯ؟ އެ ޖާބިރު މެދުވެރިކޮށްވެސް އަޅުގަނޑަށް އައި. އެއީ އަޅުގަނޑު ހިތުން ވާހަކައަކީ އަޅުގަނޑު ފޯނުން ކޮމިއުނިކޭޓް ނުކުރިޔަސް އަޅުގަނޑު ރައީސް ނަޝީދުގެ ފޯނަށް ކޮމިއުނިކޭޓް ކުރަނީ ނަމަ، ޑިފެންސުން އަބަދުވެސް އެބޭފުޅުންގެ ފޯން އިންޓަސެޕްޓް ކުރޭ. އެހެން ކަމަށް ވަނީ ނަމަ ވާހަކައަކީ ލޯޔަރެއްގެ ލެންގުއޭޖް އެނގޭނެ ދެއްތޯ؟ ރައީސް ނަޝީދަށް އެއީ އަޅުގަނޑުކަން އެނގިވަޑައިގަތްފަ ދެން ޑިފެންސަށް ވެސް ނޭނގި ނުދާނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ވާހަކައަކީ އެނބުރި ވިސްނާލާއިރު އަޅުގަނޑު ގަބޫލު ކުރަނީ އަސްލު އަޅުގަނޑުގެ އާއިލާއަށް ދިމާވި ދަތިތަކަކީ ހަމަ އެނގިގެން ޑިފެންސަށް ވާހަކައަކީ އަޅުގަނޑު އެ މައުލޫމާތު ކޮމިއުނިކޭޓް ކުރާކަން އެނގިގެން ހަމަ ދިމާވި ދަތިތަކެއް ކަމަށް. ދެން އަޅުގަނޑުގެ ފޭސްބުކްގަ ވެސް ބައްލަވައިފިއްޔާ އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުގެ ވިސްނުން ކޮންމެސް ވަރަކަށް ހަމަ ސީޕް ވެފަ އިންނާނެ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު ލިޔެފަ ހުރި ޕޯސްޓެއްނާ މީހުން ކުރާ ކޮމެންޓަށް އަޅުގަނޑު ދޭ ޖަވާބާ ވާހަކައަކީ އެއްޗިތައް އެއްކޮށްލީމަ އެނގޭނެ ވާހަކައަކީ އެ ވާހަކަތައް އަޅުގަނޑު އެއީ ތިލަ ކުރަމުންކަން. ދެން މި ނަޝީދު ކީކޭތޯ ވިދާޅުވީ އެ ވާހަކަތައް ދެން މި ހައިލައިޓް ކޮށްދެއްވީމަ؟ މި ދެން އަޅުގަނޑު ބޭނުމެއް ނޫން ވާހަކައަކީ އެ ޑީޓެއިލްސް ދާކަށް ދެއްތޯ. ދެން އޭގަ މި ފިޔަވަޅުތައް ނޫންތޯ މި ފެންނަނީ ދެއްތޯ؟ އެހެންވީމަ މި ދެން މީތި ސިޔާސީ ކުރި ބަޔަކު ސިޔާސީ މި ކުރި އެއް ސަބަބަކީ މި އިސްތިއުފާ ދެއްވުމުގެ ކުރިން ތާ ދެއްތޯ ހޮނޑައިދޫ މައްސަލަ މި ނުކުތީ. އެހެންވީމަ ހޮނޑައިދޫ މައްސަލައިގަ ދެން އެއާ އެއްކޮށް ދެން އެއާ ވިއްދައިގެން އިސްތިއުފާ ދެއްވާފަ ދެން މި ރިޕޯޓް ނެރުއްވީމޭ މައްސަލައަކީ. އެ ސިޔާސީ މި ކުރި. އެ ކުރިން ދެން ތި ވިދާޅުވި ހިމާޔަތްތަކާ، ކޭސްތަކާ އެހެން ވިދާޅުވާ ބޭފުޅުންނަށް އެނގިވަޑައިގެންފަ ނެތީ ދެއްތޯ އަޅުގަނޑު ވާހަކަ މި މައްސަލާގަ ކޮމިއުނިކޭޓް ކުރިކަމެއް. އަޅުގަނޑު މި ދަންނަވަނީ ހަތަރު އަނގޮޅި ކަންމައްޗަށް ހުއްޓިގެން އަޅުގަނޑު ހަޅޭއް ނުލަވަމޭ. އެކަމް މީގަ އަޅުގަނޑަށް ވާހަކައަކީ މި ވާހަކަ ގެންދެވެން ހުރި ހިސާބު. އަދިވެސް އެހެން މީހަކަށް ހަމަ މީގަ ވާހަކައަކީ ބާރުވެރި ފަރާތަކަށް އަޅުގަނޑު މި ވާހަކަ ދެއްކެން. އެކަމަކު އަޅުގަނޑު ދެން ބޭނުމެއް ނޫން ވާހަކައަކީ މީސް މީހުންނަށް ޕްރެޝަރު އަންނާނެ ދެއްތޯ. އޭރުވެސް އަޅުގަނޑު ހަމަ ހުރީ ވަޒީރު ކަމުގަ އިނގޭތޯ. އެހެންނަމަވެސް ހަމަ ވަޒީރު ކަމުގަ ހުންނަވާ އެކި ފަރާތްތަކަށް އާދެ، ހަމަ ހިއްސާ ކުރިން. އާދެ، އާދެ، އާދެ. ނާޒިމް އާސްތި ގޮތަށް. އާދެ، އެ ނާޒިމް ކުރެއްވި ސުވާލަކާ ބެހޭ ގޮތުން. ނާޒިމް، އާދެ، އެދުވަސް އަޅުގަނޑު ދެންނެވިން އާދެ، އަޅުގަނޑު ތިހެން ދެންނެވީމޭ. އާދެ، އަނެއްކާ އަޅުގަނޑު ދެންނެވިން އާދެ، ތިހެން ދެންނެވީމޭ. އަނެއްކާ އަޅުގަނޑު އަތުގަ ތި ހެއްކެއް އޮންނާނެ އަޅުގަނޑު ބުނެފި ކަމަށް ވަންޏާ އަޅުގަނޑު އަތުގަ ތި އެއްޗެއް އޮންނާނެ. އެހެން ވެސް ދެންނެވިން އާދެ. އެހެންވީމަ މީތި މި ކުއްލިއަކަށް ވަކި މި ޖާބިރުގެ، މި ފިރިކަލުން ޖާބިރުގެ މައްސަލަ. ނޯ، އަޅުގަނޑު އަސްލުގަ ވާހަކައަކީ އަޅުގަނޑު މީހުންނަށް އޮޅިދާނެތީވެ ތި ވާހަކަ ދައްކަން ނުވެސް ނެތީ. އިނގޭތޯ؟ ހަގީގަތުގަ ޖާބިރަށް ދިމާވި ކަންތައްތައް ދިމާވުމަކީ ހަމަ މީގެ، އާދެ، ހަމަ މި މައްސަލާގެ ސަބަބުން ކަމަށް ވެސް އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭ. އިނގޭތޯ؟ އެއީ ޖާބިރާ އަޅުގަނޑު މި ވާހަކަ ހިއްސާކުރީ ނޮވެމްބަރު މަހުގެ ފުރަތަމަ ހަފްތާގަ. އިނގޭތޯ؟ އަޅުގަނޑުގެ ދަރިފުޅު ހިތާނުކޮށްގެން މި އަލިދޫއަށް ގޮސްގެން އުޅުނު އިރެއްގަ ދެތިން ދުވަސް ފަހުން އަޅުގަނޑު ހަމަ އިން ގޮނޑިއާ ލައިގެން ހުރި ހެދުމުގެ ކުލައަށް ދާންދެން ހަނދާން އެބަހުރި އިނގޭތޯ؟ އާދެ، ނޮވެމްބަރު މަހުގެ ފުރަތަމަ ހަފްތާގަ ހަމަ މިހެން ދެ ގޮނޑިއެއްގަ އިނދެގެން އަޅުގަނޑު މި ދެ ގޮނޑިއެއް އެއް ގޮނޑިއެއްގަ މި ދެ ފަރާތުގަ ތިބެގެން އަޅުގަނޑު މި ވާހަކަ، މި އެކްސްގެ ވާހަކަތައް ދެއްތޯ އަޅުގަނޑު ހިއްސާކުރީ. އެހެންވީމާ މި ދެން އޭގެ ކުރީގަ އަޅުގަނޑު ރައީސް ނަޝީދަށް ކޮމިއުނިކޭޓް ކޮށްފަ އޮންނާނެ ބައްދަލުވާން އެދޭ ވާހަކަ ވެސް ހަމަ ބުނެފަ އިންނާނެ އޭގެ ތަފްސީލްތަކާ ބެހޭ ގޮތުން ދެއްތޯ. އޭރަކު އަދި ބައްދަލެއް ނުވޭ. ދެން އެބޭފުޅާ ވާހަކައަކީ ވައުދުގެ ދަތުރުފުޅުގަ ވަޑައިގަންނަވަން އަޅުގަނޑު ފޯނުން ދެއްތޯ، ދެން މި ނޯޓެއް ވެސް އަޅުގަނޑު ފޮނުވިން އިނގޭތޯ. އެބޭފުޅާ ދޭތެރޭގަ މި ގޯސްކޮށްކަން ކަންތައް ވެފަ އޮތީ ދެއްތޯ. ދެން ބައެއް މައުލޫމާތުތައް އެކަމުގެ ދެއްތޯ. ދެން އޭގެ ހުރިހާ ތަފްސީލެއް އެކަމް މިހެން ދިމާނުވާ ކަމަށް ވަންޏާ ހުރިހާ ތަފްސީލަކަށް ނުވެސް ދެވޭނެތާ ދެއްތޯ. އެހެންވީމަ މި ޑިފެންސަށް އެކަން އެނގިފަ އެއޮތީ. އިނގޭތޯ؟ އޭގެ ވާހަކައަކީ ރައްދު އަސްލުގަ ޖާބިރަށް އެއީ. އެ އަޅުގަނޑު ހަނދާންވޭ ކޮން ކަމަކާ ގުޅިގެން ކަމެއް އަޅުގަނޑު ހަނދާން ނެތް. އެކަމް އަޅުގަނޑު ހަމަ ނާޒިމް އަރިހު ވެސް އަރިހުގަ އެއްދުވަހު ދެންނެވި ހަނދާން ވެސް ވޭ. އަޅުގަނޑާ މެދުގަ ކުރެވޭނެ ކަމެއް ނޯންނާނެ. އިނގޭތޯ؟ އެ އަޅުގަނޑަކީ ވާހަކައަކީ އަނެއް މި އެއްވެސް ކަހަލަ ވިޔާނުދާ އަމަލެއްގަ ޝާމިލްވެގެން އެއްވެސް ވަރަކަށް އުޅޭ މީހެއް ނޫނޭ. އަޅުގަނޑާ މެދުގަ މީހަކު ކުރާނެ ކަމެއް ނޯންނާނެ. މި އަޅުގަނޑަށް މީހަކު ވާހަކަ ކީއްކުރާނެ ދޭ ކަމަށް ބަލިނަމަ، ޖާބިރާ ކަންނޭނގެ އެމީހަކު ދިމާ ކުރާނީ ދެއްތޯ. އެހެން ވެސް ބުނެވުނު ހަނދާން އަޅުގަނޑު އެބަ ހުރި. މި އެހެންމަ އަސްލުގަ މި ހޮނޑާދޫއިން އެ ދިމާވި ކަންތައްތަކަކީ ފަހަރުގަ ވެދާނެ ވާހަކައަކީ ޑިފެންސަށް އަޅުގަނޑު މި ކޮމިއުނިކޭޝަން ހިންގާކަން އެނގިގެން އޭގެ ވާހަކައަކީ ރައްދު ކަމަށް ވެސް، އެ ވެސް ހަމަ ވުން އެކަށީގެންވާ ކަމެއް. އޭގެ ކުރީގަ އަޅުގަނޑު އައީ މި ކޮމިއުނިކޭޓް ކުރަމުން އެހެން ދިމާވި. އެހެންމަ ކޯނީ ރިޕޯޓް ނެރުނީ އޮގަސްޓް 30 ގަ ދެއްތޯ؟ އޮގަސްޓް 30 ގަ ނެރުނުތާ ހަމަ ކުޑަދުވަސް ތެރޭގަ މީގެ ހަގީގަތްތައް ހާމަވާން ފަށާނެ ދެއްތޯ؟ އޭ ކުރިއަކު ހަމަ ނޭނގެ. އޭގެ ކުރީގެ ސުވާލު މާކް ޖެހޭ ކަންތައްތައް ވެއްޖެ ދެއްތޯ މި ދަންނަވަނީ. އިނގޭތޯ؟ ސުވާލު މާކް ޖެހޭ ކަންތައްތައް ދިމާވެއްޖެ. އެޗްއާރްސީއެމްގެ ރިޕޯޓް ދެއްތޯ؟ ނޮޓް އޮންލީ ދެޓް ދެއްތޯ، އޭގެ ކުރީގަ މި ފުރަތަމަ ކަމަކީ މި އަނެއް ސަރ ޑޮން މެކިނަންއާ ވާހަކަ ދެއްކެވިއިރުގަ އޭގަ ސޮއި ކުރަން ހުށަހެޅި ފުރަތަމަ ކަރުދާހުގަ އިނގޭތޯ ފުރަތަމަ ޑްރާފްޓްގަ އިންނާނެ ކޯނީގެ ރިޕޯޓް will be final and binding upon the parties. އެއީ އެންމެ ފަހުގެ އަދި އެ މައްޗަށް ހުރިހާ ފަރާތަކުން ވެސް ބަނދެވޭ ރިޕޯޓެކޭ ދެއްތޯ. މިހެން ބުނާ މާއްދާ ނަގަން ސަރުކާރުން އެބަޖެހޭ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ވަރަށް ހާޑުކޮށް ހިފާފަ ހުރީ އެ މާއްދާ ބޭންދަން. އިނގޭތޯ؟ އެ އަޅުގަނޑު އޭރު ގަބޫލު ކުރަނީ ކޯނީއަކީ ހަމަ ބޮނާފައިޑް މިދެންނެވި ހެޔޮ ނިޔަތުގަ މީގެ ތެދު ހަގީގަތް ހޯދުމަށް ކުރާ މަސައްކަތެކޭ. އެހެންކަމަށް ވަނީނަމަ ކޯނީގެ ރިޕޯޓް ނެރޭ ނަތީޖާއަކަށް އަޅުގަނޑުމެން ބަދަލެއް ނުޖެހޭ ސަބަބެއް ނެތް ދެއްތޯ. އެންމެ ފަހުގެ ނިމުން ކަމަށް ބަލާ ނުގަންނަން ޖެހޭ ސަބަބެއް ނެތް. ގައުމު ވެސް އެބަޖެހޭ ދެއްތޯ ކުރިއަށް ދާން، މިކަމަށް ވެސް ނިމުމެއް ހައްލެއް އައިސް. އެހެންމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ވާހަކައަކީ ވަކާލާތު ކުރިން އެ މާއްދާ ބަލާގަންނަން. ދެން އަޅުގަނޑު ގާތުގަ ވާހަކައަކީ އެ ސަރުކާރުގެ ދެން އޭރު ހަމަ މި ވަޒީރަކު ވިދާޅުވި މި މާއްދާ އެބަ ނަގަން ޖެހޭ. އެ ކޯނީގެ ރިޕޯޓްގެ އަނެއް މި ހޯދުންތައް ނިމިގެން އަންނަ އިރުގަ މި ނާޒިމަށް އަނެއް ރިޔާޒްގެ މައްޗަށް ފިޔަވަޅެއް އެޅުމަށް އޮވެއްޖެ ކަމަށް ވަނީނަމަ އެ މީހުންނަށް ދެވެން ޖެހޭނެ ނޫންހެއްޔޭ ކޯޓަށް މި އެކަމާ ޗެލެންޖް ކުރަން. އެމީހުން ބޭނުންވެދާނެ ނޫންހޭ، އެ ފުރުސަތު ފަހިކޮށްފަ ނޫންހޭ. ދެން އަޅުގަނޑު އެހެން ވިދާޅުވީމަ ދެން އަޅުގަނޑު އެ ވާހަކަ ދޫކޮށްލާފި. ދެން އެ މާއްދާ ނަގާފަ ސޮއިކޮށްފަ އިންނާނެ. އެހެންމަ އިނިޝަލް ޑްރާފްޓަށް ސޮއިކުރި ވާޝަން އަސްލު އެނގިވަޑައިގަންނަވާނެ އެ މާއްދާ ނަގާފަ ފަހުގަ ނިމުމުގަ ސޮއިކޮށްފަ އިންނަނީ. އެހެންމަ ކީއްވެގެންތޯ އެ މާއްދާ ނަގަން ޖެހޭ؟ ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ވާހަކައަކީ އެއާ ދޭތެރޭ ވެސް ވިސްނިން. ވިސްނާފަ ދެން މި މަނާލް ހެރާސް ކުރުމަށް ކީއްވެންތޯ މަނާލް ހެރާސް ކުރަން ވީ؟ މިސާލަކަށް މަނާލް ވާހަކަ، މަނާލަކީ ދެން އެ އަންއޮފިޝަލީ ރައީސް ނަޝީދުގެ ފަރާތުން ކޯނީއަށް ހަނދުމަފުޅު ހުންނާނެ ކަން ފްލޯޓް ކުރެވުނު ނަމެއް. އެހެންމަ އެބޭފުޅާ އެޕޮއިންޓް ކުރައްވާ ވަގުތު ފައްޓައިގެން ތިމަންނަމެން ކީއްވެތޯ ޑިފެންސުން ވާހަކައަކީ އެބޭފުޅާ ހެރަސް ކުރައްވަން ފައްޓަވަން ޖެހެނީ ދެއްތޯ؟ މިކަހަލަ ކަންތައްތަކުން ސުވާލު މާކު ޖެހެމުން ދިޔައީ. އިނގޭތޯ؟ އަޅުގަނޑު ދިޔައީ އެއާ ދެން ހައެއްގަ އަޅުގަނޑު ގާތުގަ ވާހަކަ އެކްސަށް އެ ވިދާޅުވެ ވެވުނު އެއްޗެއް. އެންމެ ފުރަތަމަ ދެން އެއީ ވެސް މާ އޮއްޓަރު ނެތް ވާހަކައެއް ކަމަށް އަޅުގަނޑު އަނެއްހެން އިގްނޯކޮށްފަ ހުރި ވާހަކަ އެ އަޅާ ކިޔަމުން ދެއްތޯ. މިހެން ގޮއްސަ އަނެއްހެން ކޯނީގެ ރިޕޯޓް ނެރުނު ދުވަހު ވަހީދު މިހެން ވިދާޅުވުމާ ދެން ނަޝީދު އަޅުގަނޑާ ހިއްސާ ކުރެއްވި ވާހަކައެއް ވެސް ހަމަ ވާހަކައެއް އަޅުގަނޑުގެ ހަމަ ކޮންސިޑަރޭޝަންގެ ފެކްޓަރއަކަށް ވީ. އިނގޭތޯ؟ މިހުރިހާ އެއްޗެއް ވާހަކައަކީ އަޅާ ކިޔަމުން. ތިހުރިހާ ކަމެއް އޭރު އެނގިވަޑައިގަންނަވާ ކީއްވެތޯ މިނިސްޓަރ ކަމުގަ ވަޑައިގަތީ؟ މިދެންނެވި މިނިސްޓަރ ކަމަށް އަޅުގަނޑު ދިޔައިރު އަޅުގަނޑަކަށް ނޭނގޭ. އިނގޭތޯ؟ އަޅުގަނޑު ދިޔައީ އެ ކުރިން ވެސް ކޮންމެސް ވަރަކަށް އެނގިވަޑައި. ހައެއްގަ އަޅުގަނޑު ގާތުގަ އެއީ ހަމައެކަނި ވާހަކައެއް އަޅުގަނޑަށް އޮތް އެއްޗަކީ. އިނގޭތޯ؟ ހައެއްކަ ވާހަކައެއް އަޅުގަނޑު ކައިރީގަ އެކަހަލަ ވާހަކަތަކެއް ދެއްކެވި ވާހަކަތައް އަޅުގަނޑު އެހެރީ ދެއްތޯ އަޅުގަނޑުގެ ރިޕޯޓްތައް. އެހެންނަމަވެސް މި އިންޑިއާއިން އެންޑޯސް ކޮށްފި ދެއްތޯ؟ އިންޑިއާއިން އެންޑޯސް ކޮށްފި، އަނެއް ޔޫއެސްއިން އެންޑޯސް ކޮށްފި. ދެން އަޅުގަނޑު ހިތަށް އެރީ މީހަކު އަދި މިހެން ވާހަކަ ބުނެލި އެއްޗަކާ ބެހޭ އެއަށް އެކަނި ބަރޯސާވެގެން ހެއްޔޭ ދެން އަޅުގަނޑު ވާހަކައަކީ މިހާ މިކަމަކާ ވާހަކައަކީ ބޮލުގަ ހައިޖާނު އުފެދިގެން އުޅެންވީއޭ. ދެން އަބްދުލް ގާޒީގެ ވާހަކައަކީ އިޝޫގަ ހިނގި ދެއްތޯ ހަމަ ގާނޫނީ ގޮތުން ވާހަކައަކީ ލެޖިޓިމެޓް އަނެއް މި މުޒާހަރާތަކެއް. އެހެންމަ އަޅުގަނޑަށް އަސްލުގަ ގަބޫލު ބޮޑަށް ކުރެވެވުނީ އަޅުގަނޑު އެކަމާ ފިކުރުކޮށް އަޅުގަނޑު ނަފްސަށް އެކަނި ދެއްތޯ މި ފިކުރު ކުރަނީ މީހަކާ މަޝްވަރާ ކޮށްގެނެއް ނޫން އިނގޭތޯ. އެހެންމަ އަޅުގަނޑަށް ކުރެވުނީ އެހެންމަ އޭގަ ވާހަކައަކީ މުޒާހަރާތަކަށް އެ ޕްރެޝަރުގަ އިސްތިއުފާ ދެއްވީއޭ ދެއްތޯ. ދެން އަޅުގަނޑަކަށް އެކަންކަން މާ ސާފެއް ނުވި އިނގޭތޯ. އެހެންމަ އަޅުގަނޑު ހިތަށް އެރީ ވާހަކައަކީ އެއްކަމަކަށް މި އަޅުގަނޑު ވިސްނީ އަނެއް މީގަ ރައީސް ނަޝީދަށް އެ ވިދާޅުވާ އެއްޗެއް ހަމަ ސާބިތު ކުރުމުގެ މި ސާބިތުކޮށް ދެއްވުމުގެ އިންސާފުވެރި ފުރުސަތެއް އެބަ އޮތްކަމަށް. އެހެންކަމަށް ވަންޏާ އެބޭފުޅާ ވާހަކައަކީ ސާބިތުކޮށް ދެއްވަން ދެން ވާހަކަ އަނެއް ސަރުކާރެއް ދެމިއޮންނަން ޖެހޭތާ ދެއްތޯ؟ އަނެއް ގައުމު ވާހަކައަކީ ހިނގަން ޖެހެންނުތޯ؟ ދެން ވަހީދުގެ ވާހަކައަކީ އަތްޕުޅަށް އޮތްކަމަކަށް އޭރު އެއްގޮތަކަށް ވެސް އަޅުގަނޑަށް ހަމަ އެއްވެސް މިންވަރަކަށް ޝައްކު ވެސް ކުރެވިފައެއް ނެތް އިނގޭތޯ. އެހެން ވީމަ ވާހަކައެއް އަޅުގަނޑު މަގާމެއް ގަބޫލުކުރީ. އެއީ އެންމެ މީހަކު އެނގިވަޑައިގަންނަވާނެ ވާހަކަ ބައެއް މުޒާހަރާތައް ހިނގަމުންދާއިރުގަ ހަމަ ރައްޔިތުން ގޮވާ، އެކަކު ނަޝީދޭ ގޮވީމަ އަނެކަކު އިސްތިއުފާ، އެއްފަހަރު ނަޝީދޭ ގޮވީމަ ދަންޖައްސާ ދެއްތޯ. އެކަމް އެޔަކުން އެކަނި ވާހަކައަކީ ބަޣާވާތެއް ކަމަށް އެހެނެއް ނުއެއް ނިންމޭނެ ދެއްތޯ. އެހެންވީމަ މޭގަ އަޅުގަނޑު ޖޮއިން ކުރި އިރުގަ ވާހަކައަކީ މި ޓްރޫ ހައެއްގެ އެ ކަންވަސޭޝަން އަޅުގަނޑުގެ އޭނަ އެ ދެއްކި ވާހަކަތައް އަޅުގަނޑުގެ ބޮލުގަ އިނދޭ. އެކަމް އެއިން އެކަންޏެއް ވާހަކައަކީ އެއީ ކިހާ ސައްހަ، އެއީ ގަސްތުގަ ގަސްތުކޮށްފަ މީންކޮށްފަ ދެއްކި ވާހަކައެއްތޯ، ފޮންޏެއްތޯ، ޚިޔާލެއްތޯ ދެއްތޯ، އެޔަކާ މެދުގަ އަޅުގަނޑުގެ ކަށަވަރުކަމެއް ނެތް. އެކަމް އޭގެ އަލީގަ އެތެރެއިން ފެނުނު ކަންތައްތައް އަޅުގަނޑު ކިރަން ފެއްޓި. އާދެ. އެ މަޑުމަޑުން މަޑުމަޑުން ތިލަވަމުން އައި ކަންތައްތަކެއް ދެއްތޯ؟ އާދެ، އޯވަރނައިޓެއް ނޫން. އެއީ ބައެއް މީހުން މިހާރު އެމްޑީޕީގެ ވާހަކައަކީ ހާޑްކޯ އެކްޓިވިސްޓުން ވެއްޖާ މީހަކު މިވަރު އެއްޗެއް ބުންޏަސް ފުންމައިގެން ގޮސް އެބުނަން އާ ބަޣާވާތެކޭ ދެއްތޯ؟ އަޅުގަނޑުމެންނަކީ އަދި އެހެން ތިބި ބައެއް ނޫން. އަޅުގަނޑުމެންނަށް ޖެހެނީ ވަރަށް ބައިވަރު ހެކިތައް އަލީގަ. އަދި އަޅުގަނޑަކީ ވާހަކައަކީ ގާނޫނީ މި ޓްރޭނިން ވެސް ލިބިފަ، ތަމްރީން ވެސް ލިބިފަ ހުރި މީހެއް ވީމަ، އަޅުގަނޑަށް ޖެހެނީ ވާހަކައަކީ ވަކި މިންގަނޑެއްގެ މަތިން ވާހަކައަކީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭނީ ވަކި ހެކިތަކެއް ހުރެގެން. އަދި މީހަކު ހަމައެކަނި ބުނާ އެކައްޗެއްގެ މައްޗަށް އެންމެ ކަމެއްގެ މައްޗަކަށް ނޫން ނިންމެވޭނެ. މޭގަ އަޅުގަނޑު ޖޮއިން ކުރިއިރު އަޅުގަނޑު އަސްލު ބަޣާވާތެއް ކަމަކަށް ގަބޫލެއް ނުކުރަން އިނގޭތޯ. ހަމަ ސަރީހަކޮށް ސައްހަކޮށް މި އަޅުގަނޑުގެ އިނީޝަލް އުނދަގޫތަކެއް ހުރި އެއްކަލަ ހައެއްގަ އެބުނިއެތި ހަތެއްގަ މިހާރު ގަބޫލު ކުރަންހޭ ކިޔާފަ އެސްއެމްއެސް ފޮނުވުމާ އިނގޭތޯ. އޭގަ އުނދަގޫ ހުރެގެން އަޅުގަނޑު ހަތެއްގަ، އަށެއް ނުވައެއްގަ އަޅުގަނޑަށް ޖުމްހޫރީ ޕާޓީގެ ސީޓު ހުށަހެޅީމަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެކަމަކު ދެން ވޭތުވެދިޔަ ވާހަކައަކީ އަނެއް މާޗް އޭޕްރީލްގަ ވެސް ރައީސް ނަޝީދަކަށް ވެސް ސާބިތު ހިފޭވަރުގެ ވާހަކަފުޅެއް ވާހަކައަކީ އޭރަކު ދެއްކެވިފައެއް ނެތް ދެއްތޯ. އެހެންވީމަކާއި މި އަޅުގަނޑަކަށް އަސްލުގަ އޭރަކު އެހާ ސާފެއް ނޫން. އެކަމް އެތެރެއިން ފެނުނު މަންޒަރުތަކުގެ އަލީގަ އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވުނީ އޯކޭ، ހައެއްގައި ވިދާޅުވި އެއްޗެސް އެއީވެސް ހަމަ އޮއްޓަރު ހުރި ވާހަކައެއް ކަމަށް، އަދި މީގަ ވާހަކައަކީ ސަރުކާރުން ފޮރުވަން އުޅޭ މަންޒަރުތަކެއް އެބަ ހުރި ކަމަށް މިކަންކަން. ދެން މިހާރު އެ ހާމަ ކުރުމާ ގުޅިގެން ދެން ތި ވިދާޅުވި މިސްކަލްކިއުލޭޝަން އާދެ ދެއްތޯ؟ އާދެ، އަޅުގަނޑަކަށް ނެގޭ. ސަރުކާރުގެ. އާދެ، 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 އާދެ. ދެން މި ކިހިނެއްތޯ މި؟ އަޅުގަނޑަށް ކުރާނީ ކޮން ޕްރެޝަރެއްތޯ؟ އަޅުގަނޑަކަށް ނުދެއްތޯ ޖާބިރަށް ދެއްތޯ ޕްރެޝަރ ކުރާނީ؟ ޖާބިރަށް ވާހަކަ ޕްރެޝަރ ނެތިކޭ އަޅުގަނޑަކަށް ނުވެއް ދެންނެވޭނެ. އެއީ ހަމަ ހެރެސްމެންޓް މިސާލަކަށް އެސްއެމްއެސް. ނޫން، ނޫން، އަޅުގަނޑަށް ނެތް. އަޅުގަނޑަށް ހަމަ ހައްގުތެރި. އަޅުގަނޑަކަށް އެއްވެސް ޕްރެޝަރެއް ނެތް. އާދެ. ދެން މި އެއްވެސް ކަހަލަ ފިއްތުންތަކެއް އައިސްގެންތޯ ހާމަކުރީ؟ ނޫން. އެއްވެސް ކަހަލަ ފިއްތުމެއް އާދެ. އެއީ އަޅުގަނޑަށް އައީ ހަމްދޫން ގަބޫލު ކުރެވުމުން އިނގޭތޯ. ބައެއް ރޭރޭ އަޅުގަނޑަށް ފަހުން ގާތްގަނޑަކަށް ސަމް އިން ސެޕްޓެމްބަރ އިނގޭތޯ. މި އަނެއް މީތި ދެން އަޅުގަނޑަށް ސާފުވެ އަޅުގަނޑަށް ކަންވިންސް ވީ ހިސާބުން އަޅުގަނޑަކީ މި އަޅުގަނޑަށް ވަކި ކަމެއް ކަށަވަރު ވެއްޖެ ކަމަށް އަޅުގަނޑުގެ ނަފްސަށް ގަބޫލު ކުރެވިއްޖެ ކަމަށް ވަނީނަމަ އަޅުގަނޑަށް ވަރަށް އުނދަގޫވާނެ ވާހަކައެކޭ އެކަމެއް މަތީގަ އެހެން ހަމަ އަނގައިން ނުބުނެ ހުންނަން އިނގޭތޯ. އަޅުގަނޑު މިދެންނެވި އަޅުގަނޑު އައީ ތުރޫއައުޓް ވެސް އެކި މީހުންނާ އެކި މިންވަރަށް ހިއްސާ ކުރަމުން. އެހެންވީމަ އަޅުގަނޑު މީތި ގަބޫލު ކުރާ އަޅުގަނޑަށް ބައެއް ރޭރޭ ނުވެސް ނިދޭ އިނގޭތޯ. އަޅުގަނޑު ހިތަށް އަރަނީ މި ހާދަ ބޮޑު ޖަރީމާއެކޭ މި ހިންގުނީ އިނގޭތޯ. ފުރާނަފުޅަށް ވާހަކައަކީ ގެއްލުމެއް ދިނުމުގެ ނިޔަތެއް މިސާލަކަށް އިނގޭތޯ. އީވަން އެކަހަލަ ކަލްކިއުލޭޝަނެއް. އެއީ އަޅުގަނޑަކަށް ވަކި ހިސާބަކުން މީހުންނާ ސުވާލު ކުރަން ފައްޓާފިން އެރައުންޑް އަނެއް އޮގަސްޓުގެ އެންޑުގަ ސެޕްޓެމްބަރުގަ. އޭގެން ވާހަކައަކީ އަޅުގަނޑަށް އެނގުނު މީ އަނެއް މީގަ އަނެއް ކުރީގަ އެއްކަލަ ސިފައިންގެ ކޮންމެސް ސެރެމަނީގަވެސް ބަޑި ޖެހުމަށް ޕްލޭންތަކެއް އޮވެގެން އޭގެވެސް ތަހުގީގެއް ކުރެވުނުކަން. އެހެންވީމަ އެ ވާހަކަ އިވުނީމަ އަޅުގަނޑަށް ރާސްތާ ރިކޯލް ކުރެވޭ އަނެއްކާ ހައެއްގަ އަޅުގަނޑު ކައިރި ދެއްކި ވާހަކަ. ދެން އެބަ ދިމާވޭ ދެއްތޯ ޖެލްވޭ. އެހެންވީމަ ޑިސްމިސްއެއް ނުކުރެވެން ނޫންތޯ އެއީ ސާބިތެއް ނެތް ވާހަކަތަކެއް ކަމެއް ދެއްތޯ. އެހެންވީމަ އެހެން ގޮސް މި ގަބޫލު ކުރެވުނު ހިސާބުން މި ދެން ބައެއް ރޭރޭ އަޅުގަނޑަށް ހަމަ ނިދަން ވެސް އުނދަގޫ އިނގޭތޯ. އަޅުގަނޑު ހިތަށް އަރަނީ ސުބްޙާނަﷲ މީ ވާހަކައަކީ ދޫކޮށްލެވޭ ވަރުގެ ވާހަކައެއް ނޫން. އަނެއްކޮޅު އަޅުގަނޑު މައިންޑްގަ އެއްބައި ބުނޭ މީ އަނެއް މިކަމާ އުޅެފި މީހެއް ވެއްޖެއްޔާ އެމީހުންގެ މުޅި ހަޔާތްވެސް ދުއްވާލަފާނެ އިނގޭތޯ. އެ އަޅުގަނޑަށް ގަބޫލު ނުކުރެވޭ މިހާ ބޮޑު ކަމެއްގަ އަޑީގަ އެކެއް ދެ މީހެއް ތިބޭނެ ކަމަކަށް. މަދު ބަޔަކު އެހެންނަމަވެސް ޕަވަފުލް ބަޔަކު ވާހަކައަކީ މީގަ އަޑީގަ މީ ހަމަ އުޅޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އަޅުގަނޑު ގާތުގަ އަދި އެކްސް އެ ވާހަކަ ދެއްކިޔަސް އެބޭފުޅާގެ ބައިވެރިންތަކެއް ވާހަކައަކީ ނެތީއޭ މިވަރުގެ ކަމެއް ހިނގާނެ ކަމަކަށް. އަޅުގަނޑު ވިސްނަން ފެއްޓީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ވާހަކައަކީ ބައިވެރިންނެއް ނެތީއެއް ނުވާނެ ކަމެއް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރާ މީގަ އަޑީގަ އުޅެނީ ވަރަށް ބާރުގަދަ ވާހަކައަކީ ބަޔެކޭ. އެހެންވީމަ އެމީހުން ވާހަކައަކީ މި ދަރަޖައަށް ކަންކަން ރާވާ ހިތިއިރުގަ އަޅުގަނޑުމެންނަށް މުޅި އުމުރަށްވެސް ޖައްސާލާ ދެން މުޅި ވާހަކައަކީ ދުވަސް ދުއްވާލާށޭ މަސައްކަތް ކުރާނީ. އެހެންވީމަ ލީވް އިޓް އިނގޭތޯ. އެކަމްވެސް އަނެއް އެކަމް އަޅުގަނޑުގެވެސް މި ގާނޫނީ އެއްކަލަ ބޯ އެއްގޮތަކަށްވެސް ހަމަ ގަބޫލެއް ވާހަކައަކީ ނުކުރޭ. ޒަމީރަކަށް ގަބޫލެއް ނުކުރޭ. އަނގައިން ނުބުނެ ހުންނާކަށް. އެކަމް މީގަ އެންމެ ބެސްޓް ފިޔަވަޅަކީ ވާހަކަ އެ ހިސާބުން އަޅުގަނޑު ރައީސް ނަޝީދަށް ކޮމިއުނިކޭޓް ކުރީ ދެއްތޯ. މި ދެން ވާހަކައަކީ، yeah, it was a process އަނެއްހެން ބަލާލާއިރުގަ. ނަޝީދަށް ކޮމިއުނިކޭޓް ކުރެއްވީ ދެން ހައްލެއް މި ސަރުކާރު ތެރެއިން ވެސް މީގެ ދެން ދާނެ ދިމާލެއް ނެތިގެން ގޮތް ހުސްވެގެންތޯ؟ ކޮބާތަ ސަރުކާރުން ކޮން ހައްލެއްތޯ ހޯދާނީ؟ އިސްމާއީލް އަރިހަށް ދިޔަ ނަމަ އަޅާނުލެވޭނެ ގޮތެއް ވާނެތޯ؟ ނުވާނެތަ؟ އަޅުން އެވަރަށް އެ ކުދި ކަންތައް އަޅުން ޓެސްޓް ކޮށްފީމޭ. އިނގޭތަ؟ އަޅުން ވާހަކައަކީ، އަސްލު ހުރިހާ ކަމެއް ސަރުކާރުގެ، އަސްލު އަޅުން ވާހަކަ ސަރުކާރުގެ ތެރޭގަ އުޅެފަ މިވަރަށް މި ވާހަކަ ދައްކާކަށް ބޭނުމެއް ނޫން. އިނގޭތަ؟ ސަރުކާރުގެ ތެރޭގަ ކަންކަން ހުރީ އިންތިހާބެއް ކާމިޔާބު ކުރުމުގެ ހަމަ ވިސްނުމަށް އެކަނި ކަންކަން. އެހެމަ ކުރުކޮށް މި ދަންނަވަނީ އަޅުން މީގެ ތަފްސީލް ހަމަ އަޅުގަނޑަށް ވާހަކަ މީގެ ތަފްސީލަށް ދާން އެއްވެސް ފަރާތަކުން މަޖުބޫރު ނުކުރިއްޔާ އަޅުގަނޑަށް ރަނގަޅީ. ވަރަށް ބޮޑެތި ގާނޫނީ ކަންތައްތަކުގައި ހަމައެކަނި ވިސްނުމަކީ އިލެކްޝަން ކާމިޔާބު ކުރުން. އިނގޭތޯ؟ ގާނޫނީ މަގުން ސައްހަ ގޮތް ޚިޔާރު ކުރުމެއް ނޫން ސަރުކާރުގެ ވިސްނުމަކީ. އެކަން އަޅުގަނޑަށް އެކި ކަންކަމުން ހުރީ ކަށަވަރުވެފަ. އެހެމަ އަޅުގަނޑަށް އިނގޭ އަދި މިވަރު ކަމެއްގަ ވާހަކައަކީ ހަމަ ނެތްކަން ގޮތެއް. ދެން އަޅުގަނޑު ވާހަކައަކީ ހަމަ ވަރަށް، މިދެންނެވީ މި ހައްތާވެސް މީހުންގެ ނަން ނުކިޔާ ވޭތޯ އަޅުގަނޑު މި ބަލަނީ. އަޅުގަނޑު މިދެންނެވީ އެކި ލެވެލްގަ އަޅުގަނޑު އެކި މީހުންނާ އެކި މިންވަރަށް މި މަސައްކަތް، މިހާރު އަޅުގަނޑު މި ވާހަކަ މީހަކާ މަޝްވަރާ ކުރަން ވެއްޖެ އަޅުގަނޑު އެންމެ ފުރަތަމަ ދެތިން ބަހެއް ބުނެލާ. ދެން އެމީހާ ރިއެކްޝަން އަންނަ ވަރަކުން އަޅުގަނޑު ވާހަކައަކީ މީތި ތިލަ ކުރާނީ ދެއްތޯ؟ އެހެން ނޫން ކަމަށް ވަންޏާ ދެން އޭނަ ގޮސް، އަނެއް މިއުޅެނީ މީހަކު ގެޔަކަށް ގޮސް ވަނަސް އޭގެ ރިޕޯޓެއް މި ދަނީ މި ޑިފެންސަށާ ދެން ހުރި ތަނަކަށާ. އެހެންވީމަ މި ހުރިހާ މިންވަރަކަށް އަޅުގަނޑަކަށް ވާހަކައެއް ތިލައެއް ނުކުރެވޭނެ. އެހެން އަޅުގަނޑު ވާހަކައެއް ރައްޔިތުންގެ މަޖިލީހުގެ ހަމަ މެމްބަރަކު އަރިހުގައި މި ވާހަކަ ދައްކަން ހަމަ ފައްޓާއިރަށް ދިޔާނާގެ ވާހަކައެއް އޭނަ ކޮންމެ ގޮތަކަށް ދިޔަސް ވާހަކައެއް އޭނަ އެހެރީ ގޮއްސޭ. އެހެމަ އެގޮތެއް އޭނަ ދުވަހަކުވެސް ވާހަކައެއް ވެރިކަމަށް ނައިހާ ރަނގަޅު. ދެން މިހެން ވާހަކަ މިކަހަލަ ރެސްޕޮންސް ލިބުނީމަ ކިހިނެއްތޯ ދައްކާނެ؟ How can you go forward? ދެއްތޯ؟ އޭނަ އެކަހަލަ ވާހަކައެއްގެ ހަމަ މި ސިޓުއޭޝަނެއްގަ ހުރި. އެކަހަލަ ގޮތަކަށް ވަރަށް ގިނަ ވާހަކައެއްގެ މީހުންގެ ވިސްނުން ހުރީ ދެއްތޯ؟ ދެން އަޅުން ނިކަން، އަޅުންގެ މި، ދެން އަޅުން އަހަނެ އެބޭފުޅާ އެކަން މަގާމް ގެއްލިދާނެ ކަންނޭނގެ އަޅުންގެ އެބޭފުޅެއްގެ ނަން ދަންނަވައިފިޔާ. އަޅުން އަދި އެހެން ބޭފުޅަކާ ކޮންމެސް ވަރަކަށް އަޅުން ޚިޔާލު ހުރި ގޮތް ބަލާލަން ވެގެން އަޅުން ދެންނެވި. އެ ބޭފުޅާއަކީ ރައީސް ނަޝީދަށް ތާއީދު ކުރައްވާ ބޭފުޅެއް ނޫން. އަޅުން ދެންނެވި ތިބޭފުޅާ ރައީސް ނަޝީދުގެ ފުރާނަފުޅަށް ނުރައްކަލެއް އޮވެގެން އެކަހަލަ މަޖުބޫރީއެއްގައި އިސްތިއުފާ ދެއްވި ކަމަށް ވަނީ ނަމަ، ވުޑް ޔޫ އެކްސެޕްޓް ހެއްޔޭ؟ އަޅުން ގާތު އެ ބޭފުޅާ ވިދާޅުވީ ނޫނެކޭ ތިމަންނަ އަދި ރައީސް ނަޝީދާ ވާހަކަ ޚިޔާލު ތަފާތު ވިޔަސް ޕޮލިސީސްތަކާ އަނެއް ޚިޔާލު ތަފާތު ވިޔަސް އެ ގޮތަކަށް ވެރިކަން ބަދަލުވުމަކަށް ތިމަންނަ ގަބޫލެއް ނުވާނަމޭ. އިނގޭތޯ؟ އެހެން އެ ބޭފުޅާ ވިދާޅުވީމާ، ދެން އަޅުން އެނގެން ދެއްތޯ އެ ބޭފުޅާ ވާހަކަ ދެއްކޭނެ ކަން. ދެން އަޅުން ވާހަކަ އެހެން ތާރީޚެއް އެ ބޭފުޅާ ހިއްސާ ކުރިން މިކަހަލަ މިކަހަލަ ވާހަކައެއް 6 ފެބްރުއަރީގަ އަޅުން ގާތުގަ މީހަކު ދެއްކިއޭ. މިހާރު އަޅުގަނޑަށް ވެސް ފަހަން އެނބުރި ބަލާލީމަ އެބަ އިނގެޔޭ މީގަ ގޯސްތަކެއް އެބަހުރިކަން. އެކަމަކު އެއީ ހަމައެކަނި ވާހަކައަކީ އެހާ ރިސެޕްޓިވްކޮށް އެ ވާހަކަ އަޑު އެއްސެވި ބޭފުޅަކީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑަށް ހަމަ މަޝްވަރާ، މީގަ އެންމެ ބޮޑަށް މަޝްވަރާ ކުރި ފަރާތް އަޅުގަނޑު ގާތުގަ ދެން ލަފައެއްގެ މިސާލުން ވިދާޅުވި ދިޔާނާ ހަމަ ރައްޔިތުން ހީކުރާނީ ދިޔާނާ ބޯ ހަލާކުވެއްޖެ ކަމަށޭ ތި ވާހަކަ ދައްކައިފިއްޔާ. އެހެންވީމަ މީ ވާހަކައަކީ އަނެއް ލިބިހުރި ލަފާތަކަކީ ވެސް ހުރި މަގުތަކަކީ ވެސް. މީގަ މި ސައިލެންޓް ރިޕޯޓް ނެރުއްވީ ކޮންމެ މީހަކަށް ލަނޑެއް ދިނުމުގެ ބަޔަކަށް ނޫން، ލަނޑެއް ދިނުމަކަށް ނޫން. އަޅުން ނުބުނަމެއް ނޫންތޯ ވާހަކައަކީ. އަސްލު ނަމަވެސް، ހަގީގަތުގަ ކޮން ކަމަކާތޯ އަޅުން ލަނޑެއް ދޭންވީ؟ އަޅުންނަކަށް ވާހަކަ އެކްސް ދެން އަޅުން މިހާރު ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބް ރައީސް ކަމަށް މި ކޮމިޓީގެ ދެއްތޯ ބުނެފައި އޮތީ އަދި ކޮމިޓީގެ ރިޕޯޓްތައް ހާމަކޮށްފައި. ކޮންކަމާތޯ އަޅުން ލަނޑެއް ދޭންވީ؟ އަޅުން ވާހަކައަކީ ލަނޑެއް ދޭން ހަމަ ދުނިޔޭގެ އެންމެ ބޭނުންވާ މީހުންގެ ތެރެއިން އެއް ބޭފުޅެއް އަޅުންގެ އަޅުންނަކާ އެއްވެސް މައްސަލައެއް ނުވާ ހެޔޮ ބޭފުޅެއް. އަޅުގަނޑަށް ވާހަކައަކީ ހަމަ ނުލާހިކު ރަނގަޅު ހެޔޮ ބޭފުޅެއް ދެއްތޯ. އެހެން ނަމަވެސް އެ އަޅުންގެ އެނަލިސިސް ފެއްޓުނު ހިސާބަކީ އެއީ ދެއްތޯ. އޭތި ކޮމްޕްލީޓެއް ނުވާނެ އެ ބޭފުޅާގެ ވާހަކައެއް ނުގެނޭ، because that was the focal point against which އަޅުން އެހެނިހެން ތަޖުރިބާތައް މި އަޅާ ކިރާ ވާހަކައަކީ މިނެ ހެދި. އެހެންވީމަ އެ ވާހަކަތައް އަސްލު ހާމަ ނުކޮށް، އަސްލު ހާމަ ނުކުރެވޭ ވަރަށް ވާހަކައެއް ވެސް ނުވާ. އަޅުން ހަމަ ހިތަށް އަރާ ކީއްވެގެންބާއޭ އަޅުން ގާތު އެ ވާހަކަ ދެއްކީ. އައި ވިޝް ވާހަކަ މިހާރު 1001 ޓައިމްސް ނުދެއްކިނަމޭ އަޅުން ގާތު. އަޅުން ހީވަނީ އެ ބޭފުޅާ އެދުވަހު އެ ވަޑައިގަތީ މީގެ ފައިނަލައިޒް ކުރެވުނު މީޓިން ހަމަ އެކްސައިޓްމަންޓްގަ ޔޫފޯރިއާގަ އަޅުން ގާތު އެ ވާހަކަ ދެއްކުނީ ކަންނޭނގެ އަސްލު. އާދެ. އާދެ، އެ ހަމަ ޓައިކޮޅާ އެއްޗިހި ތުރުކުރައްވައިގެން ދިޔަ ހުންނެވި އަނެއްކާ މަޖިލިސް އިން ސެޝަން އެއްވެސް ނޫން އޭރަކު ދެއްތޯ 6 ފެބްރުއަރީގަ. އެކަމް ހުންނެވި ހަމަ އޮފިޝަލް ހެދުންކޮޅު. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އަސްލުގަ އެ މީޓިންއަކުން ކަންނޭނގެ އެ ވަޑައިގަތީ. އަދަވައިސް ވާހަކައަކީ there was no reason އަޅުން ގާތު އެ ވާހަކަ ދައްކަން ޖެހި. އާދެ. އާދެ، އަޅުން ސާފުކޮށްލަން ބޭނުން އެ ބައެއް ވާހަކައަކީ ނިއުސް ރިޕޯޓިންތަކުގަ މި ވައިގެ ގޮތުގަ އަޅުގަނޑު އެ ބޭނުންކޮށްފަ ހުރި ނަންފުޅާ ދޭތެރޭގަ ދެން ވައިއަކީ މި އަނެއް ރައްޔިތުން މަޖިލީހުގެ ކުޅުދުއްފުށި ދާއިރާގެ މެމްބަރު ނަޝީދު ކަމަށް އަޅުގަނޑު ވާނީ ކޮމިޓީގަ. އަނެއްކާ އަޅުގަނޑު ކޮމިޓީގަ އެހެން ބުނުމުގެ ކުރީގަ މި މަޖިލީހުގެ ދެ މެމްބަރަކު ވެސް އަޅުގަނޑު ގާތު ވިދާޅުވި، ނަޝީދު ވަޑައިގެން ވިދާޅުވިއޭ ތިމަންނާއޭ ވައްޔަކީ. އިނގޭތަ؟ އެހެންވީމަ، މި އެބޭފުޅާ އެބޭގޮތުން ބައެއް ނިއުސް ރިޕޯޓުތަކަށް ރިޕޯޓް ކުރެވޭ ވާހަކަތައް އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުން. އެއީ އެބޭފުޅާ އަޅުގަނޑު ގާތުގަ ރައީސް ނަޝީދު އަވަހާރަކޮށްލުމުގެ ވާހަކައެއް ދެއްކި ކަމަށް އެ މޭރުންވާ ގޮތަކަށް ބައެއް ރިޕޯޓިންގ އެބަ ހިމެނޭ. އެކަހަލަ ވާހަކައެއް އެބޭފުޅުން ނުދައްކަވާ. އިނގޭތަ؟ އަޅުގަނޑު ހަމަ ވަރަށް ސާފުކޮށް މި ސާފުކޮށްލަދޭން ބޭނުން. މި އެއްގޮތަކަށްވެސް ކުޅުދުއްފުށީ ދާއިރާގެ މެމްބަރު ނަޝީދު އަޅުގަނޑު ގާތުގަ ރައީސް ނަޝީދު އަވަހާރަކޮށްލުމާ ބެހޭ ގޮތުން ވިޔަސް، އަދި ރައީސް ނަޝީދުގެ ވެރިކަން ވައްޓާލުމާ ބެހޭ ގޮތުން ވިޔަސް، އަދި ރައީސް ނަޝީދަށް އެއްވެސް ގެއްލުމެއް ދިނުމާ ބެހޭ ގޮތުން ވިޔަސް އެބޭފުޅާ އަޅުގަނޑު ގާތު އެކަހަލަ އެއްވެސް ވާހަކަފުޅެއް، އެކަހަލަ އެއްވެސް ހިޔާލުފުޅެއް ގެންގުޅޭ ވާހަކައެއް ދައްކާފައެއް ނުވޭ. އެއްވެސް ކަހަލަ ވާހަކައެއްގެ ގާނޫނީ ކުށެއްގެ އެބޭފުޅާ އިމްޕްލިކޭޓް ވާ ކަހަލަ އެއްވެސް ވާހަކައެއް އެބޭފުޅާ ދައްކަވާފައެއް ނުވޭ. އިނގޭތަ؟ އެ ސާފުކޮށްލަން ބޭނުން. އަޅުގަނޑު ދެން އެބޭފުޅާގެ ނަންފުޅު ބޭނުން ކުރަން ބޭނުން ނުވާތީވެ ވައި އެ ބޭނުން ކުރީމަ ކަންނޭނގެ މީހުން އެކްސް ދެއްކި ވާހަކާގެ ދަރަޖާގަ ވާހަކައަކީ ވައި އާ މެދުގައި ވިސްނަނީ. އެހެން އެބޭފުޅާގެ ވާހަކައަކީ އެއްވެސް އަތްޕުޅެއް މި އެއްވެސް މިންވަރަކަށް ވާހަކައަކީ ހަޑިވެފަ އެއް ނެތް. އިނގޭތޯ؟ އެކަން އަޅުގަނޑު ސާފުކޮށްލަދޭން ބޭނުންވޭ.